Ghost Story ဝါ channel ကိုကြည့်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါထောင်းလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့ဘလူးစီလူစီဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းစာဆုံးကိုထောင်းလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်ဇာတ်လမ်းကြောင်းရမစားသေးခင်မှာကျမတို့ရဲ့ Ghost Story ဝါ channel ကို subscribe နဲ့အတူဘေးနားခလုံးလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေကျေးဇူးပါဒါဆိုရင်တော့ဆက်လိုက်ပါတော့မယ်ကျမတို့ခိုင်ပါရှင်မိုးကြိုးကြတောင်ထိပ်ဆိုတဲ့နာမည်မှာနာမည်ကစန်းတော့ကြောက်စရာကောင်းတဲ့နေရာတစ်ခုလည်းဖြစ်ပြီးတယ်။အဲဒီတောင်မှာချင်းပြည့်နယ်အတွင်းမှာရှိပြီးတော့တောင်မြင့်ကြီးတွေဝန်းရံနေတဲ့နေရာရှိပြီးတယ်။အဲဒီတောင်မှာတန်မှန်တောင်တော့မဟုတ်ဘူး။နာမည်နဲ့လိုက်အောင်မိုးကြိုးဆက်ကွင်းတွေမကြာခဏကြာရောက်တဲ့နေရာလည်းဖြစ်ပြီးတယ်။မိုးရသည်ရောက်ပြီးဆိုရင်လည်းမကြာခဏဆိုသလိုမိုးကြိုးကြလေရှိပြီးနေရာသည်ဆောင်းရသည်တွေမှာလည်းပြင်ညာပြိုင်ပွဲတွေရှိပါကမိုးကြိုးကြလေရှိပြီးတယ်။နေရာတည်ဆောင်ရာတည်တွေမှာမိုးကြိုးကြရချင်မှာတော့တဘာဝကြောင့်မဟုတ်ဘဲပညာပြိုင်ပွဲတွေရှိတဲ့အတွက်ကြံ့ရောက်ခြင်းဖြစ်ပြီးတယ်။ပညာပြိုင်ပွဲတွေကတခြားမဟုတ်ဘဲမော့ပညာပြိုင်ပွဲ၊စိုးပညာပြိုင်ပွဲနဲ့လက်ဆရာရွေးချယ်ပွဲ၊ရွာလူကြီး၊ရွာကောင်းဆောင်ရွေးချယ်ပွဲတွေအတွက်ပြိုင်ဆိုင်ကြကြံတာဖြစ်ပြီးတယ်။တောင်ထိပ်ပေါ်ကိုရောက်ပြီးဆိုရင်တော့ပညာပြိုင်သူနှစ်ယောက်စလုံးလဲကျနေတာကိုတွေ့ရတတ်တယ်။မိုးကြိုးသွားထိတဲ့သူကတိတ်ဆုံးနေပြီးကြံတူကမိုးကြိုးဆက်ကွင်းထိမိပြီးသတိမနေခြင်းမျိုးဖြစ်တယ်။ဒီခါတိတ်ဆုံးနေသူအလောင်းကိုတောင်ချေကိုတည်ယူလာပြီးကောင်းမွန်စွာတချို့ကသတိမနေသူကိုပြုစုတယ်။သတိပြန်ရတဲ့အခါမှာအဲ့ဒီသူကိုလက်ဆရာဖြစ်တဲ့အတိမတ်ပြုတာတခါတည်းရန်လေးနှစ်ယောက်စလုံးအသက်တိတ်ဆုံးသွားပြီးတော့တခါတလေလေးနှစ်ယောက်စလုံးအသက်မတိကျတာမျိုးလည်းရှိတယ်။ဂျေလိုမတိပါကတင့်တော်ရဲ့ရက်ကိုရွေးပြီးနောက်တစ်ကြိမ်ထပ်မံရှင်ပြိုင်ကြရတယ်။တချို့လေနှစ်ကြိမ်သုံးကြိမ်ရှင်ပြန်ရသည့်အထိအသက်မသေးကြပဲရှိကြတဲ့အတွက်၎င်းတို့ကလက်ဆရာနှစ်ယောက်ဖြစ်တဲ့အတိမတ်ပြုကြတယ်။တကယ်တော့မိုးကြိုးကြတောင်ထိပ်မှာတဘာဝလုံးထိုးစက်တဲ့နေရာတစ်ခုသာဖြစ်ပြီးလေတော့တယ်။နေမောင်ကအသက်20ဝန်းကျင်သာနေမောင်ကအသက်20ဝန်းကျင်သာရှိနေသေးတဲ့လူရွယ်တအုပ်ဖြစ်ပြီးတယ်။ဖခင်ဦးတီပါကမြမတအုပ်ဖြစ်ကမိခင်ဒေါ်ကျန်စာရီကချင်းတိုင်းရင်သူဖြစ်ပြီးတယ်။ဒါကြောင့်ချင်းမြမာကပြားဆိုကမှမပါဘူး။ဖခင်ဦးတီပါမှာအသက်50ကျော်ခန့်ရှိပြီးတော့မိခင်ဒေါ်ကျန်စာရီမှာ45နှစ်ခန့်သာရှိသေးတာ။နေမောင်ကအသက်20အိပဲသာရှိသေးပြီးမြမဖြစ်သူမြလေးကြီးက18နှစ်တောင်မပြည့်သေးပြီ။သူတို့မိသားစုမှာကဝေးမြောင်ရွာအစွန်ဘက်မှာတဲအိမ်ကြီးတစ်လုံးနဲ့နေထိုင်နေ။နေမောင်ဖခင်ဦးတီပါကနတ်ဆရာတယောက်ဖြစ်တယ်။ဦးတီပါနတ်ဆရာဖြစ်ရခြင်းမှာရွာစွန်နဲ့ဖြစ်ပြီးတယ်။ဦးတီပါကအောက်နေမှာနေစဉ်ကပင်စေဝါကုသခြင်းကိုဝါသနာပါတဲ့သူ။နောက်တော့ချင်းပြည်နယ်နေစံနဲ့မဝေးလာတဲ့ရောနယ်ဘက်ထိလာရောက်ကပယောဂနဲ့သက်ဆိုင်တဲ့ပညာတွေပြုစားတတ်တဲ့ပညာတွေဖြင့်ပရလောကသားတွေနဲ့ပတ်သက်တဲ့ပညာတွေကိုဆရာတဆူဖြစ်တည်တည်သင်ယူခဲ့လျက်တက်မြောက်ခြင်းကိုရောက်လေတယ်။ဒီလိုတက်မြောက်တဲ့အခါမှာတော့ပညာသင်ပေးတဲ့ဆရာကြီးကအတွေ့အကြုံနဲ့ရင်ကျက်မှုရှိစေရန်အဲ့ဒီနေရာတွေကိုလှည့်လည်ပြီးစေကူတာစေရန်ဦးတီပါလေရောနယ်မှာချင်းပြည်နယ်ကိုရောက်ခဲ့လေတော့တယ်။ဒီနေ့မှာတော့အဲရီနယ်ဘက်မှာရှိတဲ့ရွာလူကြီးတအုပ်ကိုဆေးကုပေးရင်းနဲ့ရွာလူကြီးရဲ့တမီကျန်စာရီနဲ့မြစ်တာတက်ဝင်ချစ်ခင်မိကြပြီးလက်ထပ်ပြီးတော့အဲရီရွာမှာပဲနေခဲ့တာ။နောက်ပိုင်းမှာတော့ဆေးစရာအလုံးနဲ့အတန်မူဝန်းချောင်းပြူရင်းကနေကဝေးမြောင်ရွာကိုရောက်ခဲ့တယ်။တာဖြစ်သူနေမောင်နဲ့တမီဖြစ်သူမြလေးတို့မွေးဖွားတဲ့အချိန်မှာတော့ဥတီပါမှာတရွာလုံးကအာကူအာထာပြုတ်ကြရတဲ့လက်စရာတအုပ်ဖြစ်လာခဲ့လေတယ်။ဒီလိုလက်စရာဖြစ်လာရသည်မှလည်းလွယ်လွယ်ကူကူတော့မဟုတ်ပါစေ။တူရမလာခင်ကအဲရီယာမှာရှိနေတဲ့လက်ဆရာနဲ့ပညာအမျိုးမျိုးပြိုင်ပြီးတော့လကောင်မိုးကြိုးကြတောင်ထိပ်မှာအဆုံးဖြတ်ခံပြီးတော့လကောင်ရှင်ပြိုင်ခဲ့ပြီးတော့မှဖြစ်လာခဲ့ရခြင်းဖြစ်ပြီးတယ်။နောက်ပိုင်းမှာလည်းလက်ဆရာလှုပ်လှူသူတွေနဲ့တွေ့ကြုံမှာကမိုးကြိုးကြတောင်ထိပ်မှာအဆုံးဖြတ်ချက်ခံရခြင်းဒီမှာလေတူကြည့်တာအနိုင်ရခဲ့တယ်။တခုတော့ရှိတယ်။ဥဒိပါကမြန်မာလူမျိုးတဦးဖြစ်ပြီးဗုဒ္ဓဘာသာကိုယုံကြည်ကိုးကွယ်တဲ့သူသူဟာတခြားနဲ့ဆရာနဲ့ရှင်ပြိုင်ခဲ့တဲ့အခါမှာစေပညာချင်းပြိုင်နေစေပညာနဲ့သာရှင်ပြိုင်နေမကောင်းဆိုးဝါးတွေတရေတပတ်တွေနဲ့ရှင်ပြိုင်တိုက်ခိုက်ရင်တော့ရောနေမှာဆရာကြီးတင်ပေးလိုက်တဲ့ပညာရက်တွေကိုအသုံးပြုကအနာယူလေတယ်။နောက်ဆုံးအသက်နဲ့ရင်းပြီးရှင်ပြိုင်ရတဲ့မိုးကြိုးကြတောင်ထိပ်မှာတက်ရောက်ပြီးရှင်ပြိုင်ရမှာတော့တခြားပညာကိုအသုံးပြုပြီးတောင်ထိပ်ပေါ်ကိုရောက်ရှင်ပြိုင်နေစဉ်အတွင်းကောင်းငင်ပေါ်မှာမိုးကြိုးဆက်ကွင်းကြောက်ရောက်မလာသေးတဲ့အချိန်တွင်းမှာဖျားတရားကိုအာယုံပြုတ်နေပြီးဖျားစာတရားစာတွေကိုသာအာယုံပြုတ်ရွတ်ဖန်နေတယ်။ဒါကြောင့်အချိန်ချင်းရှင်ပြိုင်တဲ့အခါတိုင်းသူ့ရဲ့ကိုယ်ပေါ်ကိုမိုးကြိုးသွားမကြောက်ရောက်ခဲ့ရုံမကပဲမိုးကြိုးဆက်ကွင်းမှာထိရောက်ခဲ့ခြင်းမရှိသေးပြီးရွာသူရွာသားတွေကတော့ဥတီပါကိုမိုးကြိုးကွင်းသောဆရာလို့ကင်မွန်တက်ကများစွာယုံကြည်အားကိုးမှုပြုကြတယ်။
နောက်ပိုင်းတော့ဥတီပါနယ်ရှင်ပြိုင်ပြီးမိုးကြိုးကြတောင်ထိပ်မှာရှင်ပြိုင်မဲ့သူမပေါ်ဝင်တော်တဲ့အတွက်နှစ်ပေါင်းများစွာကြအောင်ကဝေးမြောင်ရွာမှာနတ်စရာတအုပ်ဖြစ်တဲ့သူလောက်ကိုင်းခဲ့တယ်။အခုခါနေမောက်တက်တောင်20ရွယ်ကိုရောက်ခဲ့ပြီ။သူတို့အိမ်အောက်မှာမွေးထားတဲ့ဒရိစံမျိုးစုံတို့မှလည်းဥတီပါကစေကူတာပေးတဲ့အတွက်အသက် နက်စီယာဥတီပါကိုရွာမနေထိုင်ကြသူအများစုကနှစ်သက်သဘောကြတယ်။ဘာလို့လဲဆိုရင်ရှေးကရှိခဲ့တဲ့တခြားနက်စီယာတွေနဲ့မတူတဲ့အတွက်ကြောင့်သာဖြစ်ပေတယ်။နက်စီယာဥတီပါကတော့စေကုသပေးစရာရှိရင်အစွမ်းကုန်ကုသပေးတယ်။အကူအညီပေးစရာရှိရင်တက်နိုင်သမျှအကူအညီပေးတယ်။ဒီအတွက်ကယံကက်ရှင်တွေကတက်နိုင်သမျှပေးတာကိုပင်မညှို့မညံမဲ့လက်ခံတယ်။ဒါကြောင့်လေနက်စီယာဥတီပါကိုယုံကြည်လေးစားကြခြင်းဖြစ်တယ်။ဘယ်
ကျင့်ကြံစေလိုတယ်စေပညာကိုတက်မြောက်စေလိုတယ်သူလိုပဲစေစရာအလုံးနဲ့အတ္တမဝန်ချောင်းပြုကလူအများကိုကိုယ်ညီဆောင်ရှောက်ပေးစေလိုတယ်ဒုက္ခကျွနေတဲ့သူတွေကိုကယ်တင်ပေးစေလိုတယ်နေမောင်ကလည်းငွေရွေးစင်ကလေးကပဲစေပညာပျော့ကပညာရဲ့တွေပြင်းသူ့ဖခင်အတုံးပြုတဲ့ဓာတ်ပညာကိုစင်ဝင်စားတယ်ဒါကြောင့်တိတ်တိတ်ချာချာပဲလေးလာမှတ်သားထားလိမ့်တယ် နေမှာမှာဖခင်ဖြစ်သူနဲ့အတူလာရင်းနဲ့တစ်စီတည်းရဲ့စရဲ့ပရလောကသားတွေနဲ့မကြာခဏတွေ့ရမြင်ဘူးတဲ့ဒါကြောင့်တိတ်တာဘဝရောက်ရမှာရောအလုံးကိုကြောက်လေတယ်စေနဲ့ပတ်သက်တဲ့ပညာတွေစေဝါဖော်စပ်ပုံအသုံးပြုပုံတွေပြင်ယောဂရဲ့အခြေခံသဘောတရားတွေကိုလည်းဖခင်ဖြစ်သူဟာသင်ကြားပေးတယ်ဒါအပြင်ရောနယ်ဘက်ကသင်ကြားလာခဲ့တဲ့ဆုံးပြောကပြုစားခြင်းတွေနဲ့စေဝါကုသခြင်းတွေကိုလည်းသင်ပြပေ
ကျောင်းမှာတော့ကြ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 ောင်းမှာတော့က
bang biro toa cha ra le shi de. Chin yua mya ma nei cha re tu ri ma ma cha khana so de lo au su lai nga phan thwa cha ra. Me ma pyu ri ga a pho su biro toa cha de lo yauk cha le ri ga le a pho su biro toa cha de. Je lo lu su biro nga phan ya che ma an ni ye kin ti ya de cha. Lu mya mya ne wai phan ma ga nga ya mya de atwa cha na phit pi de. A khu le ka win nyang yua ma me ma pyu au su ri yo yauk cha le ri ma nga phan toa cha le bi. လကောင်းတို့သွားတဲ့နေရာမှာတောင်မြင်ကြီးပြည့်ရှိတဲ့နေရာရဲ့အလယ်မှာရှိတယ်ရေအိုင်ကြီးအတွင်ကိုဖြစ်ပေးတယ်အဲ့ဒီရေအိုင်ကြီးမှာကြေလာပြီးရေစုလဲနှစ်တေတချို့နေရာတွေမှာထူးချင်းကြီးတွေလည်းရှိတယ်အကောင်ကြီးတဲ့ငါးကြီးတွေကအဲ့ဒီချင်းကြီးတွေထဲမှာခူအောင်းနေလို့ရှိတယ်ငါးဖန်းတဲ့နေရာကိုသွားကြရမှာတောတောင်တွေထဲမှာဖြတ်တန်းသွားကြရမှာတော့ကိုယ်ဖွဲ့နေကိုကိုယ်စုနေကိုသွားကြအောင်ဒီအ
ကျောင်းမှာတက်တူရွယ်တူဖြစ်ကြပြီးရှုံးရီချောမောကကိုရုံးကိုယ်တဲ့လာကြတယ်။ညာဝင်းသူကအသက်19နှစ်အရွယ်ခန့်ရှိပြီးတော့ချင်းမြမကပြဖြစ်ပြီးတယ်။ဖခင်ကကဝေးမြောင်ရွာလူကြီးစမုံထံဖြစ်ကမိခင်ကဒေါ်နန်သူဖြစ်ပြီးတယ်။ဒါကြောင့်ညာဝင်းသူကရှမ်းသွေးမြမာသွေးနဲ့ချင်းသွေးရောစံနေတဲ့သူ။ညာဝင်းသူကရုပ်ချောတလောက်သဘောထားကမနှုံညံ့ပြီးစိတ်မှပြီးတော့ဒေါသကြီးတတ်တဲ့သူ။ဆွေမျို
Nyawen tu, ngah pe meni ayau ye, ne betul ni ne lay malai. Betul tu bau, huni ayau macam ni cipu lay malai, balu le. She say ayau besu ye, niu kacan ne turiam nyane lu mizira. Terul ni ne lay tu ye, ngah pe meni iza zaga biu ni lo, ngah mi ayau ne nani ayau apa jene. Nyawen tu ye zaga cak, jane ayau ka tabo cak suap biu lay de. Lishire yau cak liri ka, terul bupan ni de, tabo cak ni ye megli ku, libo kacan tu lishire. Eric Megley ga tabo tu lemakan oma, tetcha lay lure mepiu ku kacan tu arang. Libo ma palawi suino, yau cak piu ka mepiu ku, cekhen netan ni ye, biu lure cezaga cak zaga biu kuin shire. Megley baga tabo macam mana day nama, tu biu temyau ro na thang piara. Nyawen tu lo tau yang ma, sekarang tu biu ni shala caya, ado caro siyan sakau yang labi. Nyawen tu senaram yang neka, ni mau ngah anaya labi ro mili. Nyawen tu, ni ngah li ne lay mula, ni mah li shilu la, shile, betul li ngah la la li.
Jalo ameka yare dwa, nima wa, nena de chep ya dwari. Nia says ya lo me dusuro, de lo muri lo talula, nabiro ngaya ongo, panai lula, nena libioma, ngaraka mami yabe dian yan shasya pseni lime. Nearly attend delida. Jalo bioni sema, nima yi yama pietu, miali yiga anaya labiro. Nembetu nema lima dwaula. Agoyo apoya bila. Mea deu, ge, tapi. ငါတို့မောင်မမပဲအတူသွားကြတာပေါ့ကျလို့ပြောဆိုကနေမောင်နဲ့ညာလေးယူနေအောင်ကန်ဆတ်ဖက်ကိုဆင်သွားတော့ဒီခါမှခေါင်းနှန်းကနေရလေနေမောင်အထင်သေးလိုက်တာနေပြောနေရကြတော့ဂျာရီကငါတို့နှစ်ယောက်တောင်မျက်နှာပူးသွားတာပဲပြောရဲသူပါငါမင်းတို့နှစ်ယောက်ကဂျာရီကဘာကြောင့်မျက်နှာပူးနေရတာလဲပူတာပေါ့ဟဲ့တလောက်မျက်နှာပူးနေတယ်မင်းတို့လိုက်သွားပါလားမခေါ်လို့ပေါ့ခေါ်ရင်အခုချက်ချင်းကိုဆင်းလိုက်သွားမှာမင်းတို
ตัวพี่อันนั้นเสียสุดแล้วจีว่าลุงอาพี่อารีเนสานี่จ้าตัวป้าเนี่ยเลวลุเลยตัวเลสเสียเสียนั้นเสียลงมาปอนั้นเสียสุดแล้วลูกชายเลวลุย่ารำยังมาไม่เข้าตาแนวที่เอาปอลาลุมือโจจ้าดาวเทียมเปียญญาเปียญเน่ตีเชนตีตัวไหนนาเวงาไอ้ลุงมาตีจ้าได้ทุสุยเอเทงหัวมือจีลาวจะเกณฑ์เลือดอะไรเลือดตัวมีเอาไปตบจ้าเลย จะรู้เบี้ยวส่วนในใจสิมาลานี่เก่าแน่นอนในเอากูเขาไม่ตัวบริสุทธิ์เลยตัวเราอย่างวันตัวเราเข้าใจใจตัวเลยเขาเลี้ยงมามองมันตีเด็ดมาขอเราไปเดี๋ยวเทจะในใจตัวมาในเกาหลีอย่างยาวนานเลยฉันลองเหม็นเช่นเจฉันลองอ่ะอาจารย์นักสังงานในอีเวคแคชชีพีร้องเจ้าเนี่ยยินดีอย่างมาชวนลูกจีสนุ่มมองเหยียดตาเสียไปเลยก็วิมยาวยานี่เจ้าเนี่ยยินดีอย่างรู้มามองเวลาเรื่อยๆเดี๋ยวเนี่ยเดี๋ยวตีนี่แล้วยังวันตัวในงานลีเนี่ยไล่เข้ามา เนี่ยอเมริกาเราจวนเจนเนลงาตอนนี้จะไปงาแพนายจวนเจนลงลาเจ้าเรามาตั้งกับแพนาเวพีพีชีเรามางาแพนาเวพีพีอเมริกาจะไปเลยงาก็ลูเจเนตั้งกับงาแพนายในส่วนมิวสิบารีเอลี่ในเบี้ยวเราห้องหูตียาวงาเนื้อเรียนในไลเคบามีจะลูเบี้ยวไปรอทันลงเรียนในไลตัวลีโดเลยตัวโตนั่นด้วยมามันจะมาไกลตะเกียบเพื่อกางาไม่อยากจะว่าจีบาลูเรศุยทันลงงาแพนมาจวนเจนตียาจะเจ้า ลีบมาเนี่ยวันตุปาลายค่ะเชจการใจสการอยู่ตาเบี้ยวนี่เดือดเจ้าหน้าเพียบไปเลยทีมีไม่เอางานจะคูเบี้ยวไรไหมเชเดใจเดสุราแต่ว่าจะคูเนี่ยขี้เล่นอาซาบีจะลูกกี่สามโยกงานไปจอมาเรื่อยๆในมือสองเพียบผู้เนี่ยเอาตัวบ่ใจสุยเดียวเนี่ยเดียวทับไปหลีลาจีจาราบ่จะลูกเบี้ยวไรยาฉันลงเลยเชื่อใจมาดูเราไป เอรินี่ก็งงอดีตเพียงเจ้าเราะงาเพลินไล่ลาตัวจะจอมมีมางาอยากจะตัวเลยตัวมางามียาบีเจ้าค่ะฉันลองเนี่ยจู่ๆปลาลายอับบางพอริกาตัวยาเร่งาริกอยู่ลาบีฉันลองจะลาคุยบีเลยฉันลองงาเอริงาริกอยู่ยังเว้นตัวกบีต่อเลยไม่อยู่บีงาไม่อยู่บูงาก็ตัวเนี่ยอพอลายดามาเข้าตางาอพอลายได้ตัวยาเร่งาไปรู้จนาจะรู้เปลี่ยวเปลี่ยวทรัคเฮียแล้วยาวจะนิมเอาเนี่ยยาลีหรือมานมามา ง้าก่อนจะไปกูทำเปียร์แต่ตัวจาระก็มีอะไรดีที่ข้ากำลังจะกันหาทุเรศรู้สึกละป้องยันจีเปียร์เทมเตียวโฮมามีละเนื้อเทมเตียเนี่ยนี่มาง่ายหรือแพงหรือมีละตัวแพงยังยาวเหยียละตัวแม่จู่ๆตัวเร่สอดที่เราไม่เอาหนูเสียอยู่ละรำหอบพูละเนี่ยลีรู้แต่ผ้าตาสวยเตียเปียร์เทมยันเตียชนะไปนี่มันนุ่มมันมางาแพงเนี่ยนี่งารู้งาแพงเนี่ยมาวิวถ้าจะ ตัวเปลือกแผ่นสุรางามยิ่งกี่ราบอ่ะเปลือกแผ่นกี่ราเลยชี้เอากระทูเจเน่ก็งงเหมือนตัวปีรอไม่เนี่ยทูแผ่นกี่ราง่ากูรำยิ่งกี่ราไปเลยมาลาสกัดจาริกะมีเอาไว้ตัวมาปัสสาวะหาตัวเตะที่เอาตัวอยากเลยรอเลยแล้วก็มาอสูเน่อาการริกะจอนเดรียชิจาริอุติบามาเสพยาอาเจ็บยาริมาจวนเจเน่ด้วยตัวเจเน่ยาริเน่ลืมยากูปุตตาไปกี่เลย เชื่อการเชื่อเรื่องนิสัยริกาดูนิสัยเจมพิวบีแต่ท่านนิสัยริกาเสกุตาเปียบีรอเปียกเกนตัวบากาตัวรู้ด้วยเพียงเช่นเต็นใจมาเชื่อปุ่งสอบไปรีบิวเลวเจจะรู้ปุ่งสอบป้าตามูรีมาพิวเลวบากาเช่นนั้นจีเน่ตัดสิทธิ์เยรีวิญญาณเราเชื่อใจด้วยที่อารมณ์ตีจีเปียสิจารุช่องจีมูรีสิจารังเชื่อข้าการอ๋อนิสัยมาพิยามกว่ายิปุ่งสอบเจนุพิวเลวเจอุติบารุมีดาวสุริการอ๋อปูดาบาตาโกยงจีโกกรี ด้านจังอุติบากาเนสียาพ่อยาวเจคามาโรเชฟผู้สอบบริโกเตปิโรมาเลวดอบีที่เกลือชวาลูจิอาอาจารย์ไคเนตเลวยาบีส่วนเลตุกุไรมาเลวเพเนตชาติยากูตาไคซีเดจารุที่เกซากูมาเจเนเดตุมยาลาบี
อันนี้สุก้าเชื่อปู่จอลูจารีอุติบาไอ้หลวงมาเล่าเด็กค่ะมันจะมันแอบเชลาบีอาเชนเจมเปียวสูจาร้าวแต่ลุงเนี่ยมีน้องไปยาดียาวเด็กค่ะจำเนียนจีรีพ่อมาในจารีวารีมาเฮียชลาบาร์ดังอุขยาบีวันโยกับเชตานีลูตีเปียวดีชลาบีเด็กค่ะอุติบาลีต้องมาชีเรศิวารีเนี่ยไล่หลังกูตาไปต่อเลยเตยสงตุรินยาลาเรอุติบาสวงเงาไล่หลังกูตาไปต่อเลยไม่ยาบี พาลูเลสุยิ่งชอบการจังตีตุ้มยาลาเรค่ะชวนให้กูตีเอตบันเนี่ยมาเข้าสวารีวันยาวลาบีพันสารีด้วยชอบการเชิดด้วยตียาแท้มาเข้าสวารีพันสารีด้วยตียาละก็ปูปิโยมยาลีเดจีวาลงอารมณ์เช่นเต้นใจสาวนาจิกาเชื่อมาปูสุนากูมาเจนเดด้วยไม่สารีกูเสียลูจีวาลงอุตียาลูตับเชียนี่ลูตาเชียนยาจาร้าวชวนดูยาดาริฮะยาเชื่อมาสุธานีในวันเจียวดานีอับยามทรวงชาโรบี ทีนี้ที่มาเราอุติบากาเวอุสาบีที่ว่าเราโง่จะทบทวนดีในวิดีโอที่มาตามบ่หนุ่ยจะอุจังกว่าจีกูว่าเราหนุ่ยกูพยายามดูดีพยายามดูเข้าใจจูมีตนาจีกูเปียเผาเชสาเรกูเปียเราเด็กขาจามาชวนเรกูมาเข้าสู่วันวิญญาณเชียดตัวดีชวนเรกูมาเข้าสู่วันมวยโนราเน่ที่บ้านนี่เรื่องวิญญาณเลยยัดตัวดีลูดีเปียเลยยอนเลยตัวดีที่นั่นมาเราอยากดูอยากตาจะชัวร์ ชวนลูจีสมเอาแทนในเงาเยาลาบีวางเงินเปียวสู่จารีเจ้าตัวยามาอะคุลูยอกาหรือเพียบอย่างลูรีตินีลาเช่นเต็นใจสาวนาจีใส่โซโลเลวดาวีอะคุยเทมาตัวเจน่าลูยิบุซอบไปเลวปีบาชิบุซอบไปยาลงนี่ยาเวมหูลาชิบุซอบไปกูนัสยากรันเลวปีอาร์ดลิชิเดลีอะยีโนวาเลนัสยาริกาชิบุซอบไปกูตัวกรันเลวเคราวีอะคุเจ้าตัวยานัสยาอุติบากาชิบุซอบเราตัวกรันเลวปู แต่ชาติยากรเลิกใครเนี่ยถ้าหาชาติเลี้ยงเส้นลายในท้องสาวชูเผาดาบีเข้าใจสลายชิบูสาวไปกูนัสยากรันเลิกใครมาจะมาโมยเนาะนัสยาแต่ยุบีบ้าทีนัสยากาเสกุระเก่าเนี่ยเมนูประมาณไม่ได้สับผู้ตัวทว่าใจเป็นเรื่องมาเลยตัวเสกุระเก่าพี่เมย์เจ้าตัวหนักกูกว่าตัวมหาผู้ถ้าจะชิบูสาวตัวกูรันไม่เลิกดาบอใจเย เช่นเต้นใจสาวนาจีที่เธอใส่สุไลเจ้าตัวอยู่หลังตีจ้าเลยไหมเข้าใจสลายเจ้าตัวตัวพ่อมาจ้าเราเจ้าตัวหลงนักกู้กวยบีชิบูโซจะเดินนัสยาเดียกูเปียงบีบ้าเมนูเปียวละเรื่อยๆนัสยาเปียงมูเกสาเรื่อยๆมาผู้เช่นเช่นจ้าลงเลยไม่ยาวที่ว่ามานัสยาลงไหนในตัวชิดละที่มางาเปียวเราหน้าทางจ้าเมนูว่าที่นั่นผู้จะรำมาใจเนาที่เอาชาจ้าที่นัสยาลงไม่ตัวเชย และชินัสยาอุติบาลเนี่ยมูจูจ้าต่างที่มาเชื่อมแต่ยาวเมย์นายเนี่ยตัวมานัสยาเล่ามาถ้าเราเมนูตัวเบาๆใจมั้งล่ะที่เราอาเปียร์นาทางจ้าอะคุณอารุยามาชินีเดนัสยากะนักกูมาโกกุระเชื่อมาปูโซบีจากะรวยปีร้องเซกุเรนิยามาโรตัวมีเยตัวมีชีเตียวอะคุณอารุยามายอกาลิพยานีเราเลยตัวกูตาเปรูอัตชะนายายาเกเรที่เราเมนูว่าตัวตัวเบาๆใจเราสวยตัวนั้นเชื่อมใจไหมแนวที่เอากูตาชาชาปีร้อ เมื่อเราแทนนัสยาที่ยามาจุยทั้งสองได้มูจูจะต่างที่มามูจูสักวันในสตอมเพียร์ขยุยามีอนาคตด้วยนัสยาเราควรปีไหนไหมที่เราสุดเร็วสมองแต่สีลายยาวเบี้ยวสูจารีวาดาริเล่ท่าเปลี่ยนตัวจารีแต่เราอารมณ์มานัสยาอุติบาสิกุตาบงอุตโปจารีแต่เราพอมาแต่ชานัสยาริกิดูมาที่ยานในเซตเชมเปียวเราเลยเจนเจมาจีน่าจะคือเวชีย นัสยาอุติบามานำมาโกกวยเจเน่เชื่อปู่จอเจงโอกรันกูจ้าพี่ลงมาปีจันนาพิบีดีถ้าเจ้าไม่รีแกจะมาอับยังเลยจะคือกะปอบังลาลีโรรีก็วิมยาวยากุชอบกาสูวิมยาวเคเรดวะลูเตียวมียาจีชวนเรกูเตยเดบัดวีวิมยาวพิจเดดวะชวนเปียลุนีบาพิคยาเรอเชนีรีพิคเอเปียนาบายชวนมาชินีจารีลูจะโดนมียามาเจ้าหยุนไทยแลนด์ในจารี แต่รู้กูเช่นเต้นใจสาวนาจิกาไม่เจนอะไรด้วยแต่ยังจะไปดูกูนอกจากเช่นทำไมในสมัยกูสู้ยิ่งเทเลนในจ้าเจมพิบีดีเดี๋ยวเช่นเอโก้ยังมีเรื่องยาลูจีสมองทางอะไรตัวกูรันก็มากระทำแล้วเช่นเต้นใจกูตัวยาวไปแล้วเชื่อผู้สาวเวจเจ็บไปยังซีเซนพิบีดีเอริบุยมาเช่นเต้นใจด้วยมาตัวยาวไปแล้วจ้าเจมพิบีดีในวันเดียวเช่นกูยาวด้านนี้ชวนลูจีสมองทางอุสังบีเช่นเต้นใจกูตัวจ้าเรา อุติบารุมิตาสุวาลุยปิโรจีวาลงตัวจ่าเจมพิบีดีจีโรดอเจนสตาริกาเมลิตีเชยิปุโซเปลมาตัวเอาละงาซิกุปีเดซิสยาเวลเชนีจุริสันเอตตาตับเชเดนัสยามาเลวเชมูตลอดทว่าไม่ใจเลยไม่ใจไหนมุลีเชนัสยามเลวยี่ด
Diwama sekulu ya mamo puno, shadu ya ma nasiawe sekuta pegwe shiri. Tegelu, dini ya ma semku yae, natni ya shri toa zarabo. Sesia sura, lune doresani ya ataku getem biare. Sesia pibi ma, doresani ya ataku, yeyasa sa tapiare loguro, ngapadoma lo mamo pu. Diwalawaro, dike sa mazimine pini zare. Ngao tuwa mazalu, nauta nasia diya kolai, ngalwe pi ma ba. จะลงเรือไปอยู่ในเมียดิวโมโจจะดาวไทยมาเปียญาเปียยาวมาเอริมาในเนื้อตัวเนสยาลูกมาลีดอเจนซารีจะก้าวเข้าจารีกาอุติบามาเซมตามาตาเชตัวรีที่เกิดเราอุติบากาเนสยามาเพียเชมีเซสยาตาลูกชนะตัวต่อเชตเลียวาเดลีท้องเสียเนสยามเชมาตาเซกุยามาเพียเดือดโมโจจะดาวไทยมาเชมเจียเจน่าเอนายาเกลุเชคุลุเนสยาบอยาวเนียเจนเพียบีดิ นั่นสิอาเปล่าตัวเลยเช่นแต่ใจมาเชื่อปู่จอร์เอลูกุระมาเล่าเขียวว่าจีแต่ชาติยากูตาลูกสิริเธอเล่าดากูลูกจะชูกะมาจีนะจาวาจีเอเชียรอูดีปาตะโบกูน่าเลยทารีชาลูจีสมองทางอาวีบ้ามาเปียวเป็นเนนีดีอะคุณลูกเปียตนาปนหารีขามาดาเชื่อปู่จอร์ไปกูตุกุระกมากะชาบิลูกไปเจมเชื่อปีเลยเช่นแต่ใจเนี่ยมาอามาเยดีพงนี่ตัวเลยตัวมาปาลาเรมีดอกมีได้เนี่ยมาอันนี้ยังไม่จ้าอัดอเดมยันนี่ยารัง สมองทางอาเบตเลยท้องใจได้ได้ยุสโซมูริบิลเลอร์ดีตัวยุสโซเรจังยาริมาเช่นบาดาสกันเนยุสโซนี่เจมเพียบีดีอาเจเบชีเรยุสโซมูริโกยุสโซบิโอสมองทางยุสโซนี่เรเชมาหน้าตาแย่ด้วยท่ากันบีเยสาวนี่ตัวมาจะมีอุตภพมเชลารีทุกคนลองดูสัตว์ตรงยันนี่บีมีลมีมาเนียเล่ปงเบียเป็นเบียเชลารังมัดจีนับผู้มัดจีนับผู้ไม่เอาประตูเลยงาก้าเช่นเต้นใจสาวนาจีบี เต้นใจสาวนาจีอาพามาเจน่าตาลีในน้อยปู่สารีเปียนีดาเต้าจ้าบีงามาเจน่าผู้ที่ขังคนเราไปบ้านนาจีที่เกี่ยวกับเจ้าดมลูกชะน้ำเขาบ่าวนาเสียพยากว่าตาบ่าตุ้มหาตาอับเจี๊ยสีบารีงาเอามาลีมาซาเราแต่นาเสียวเอชเชมาเท้าเฮจะรู้เบี้ยวแต่ใจเขาจะทุกอย่างตาเรก้าเจน่าตัวเรจะรู้บ่ เต็นใจสาวนาจีก้าคนเราไปบีนาเสียกูตาอับเยบีร้องไม่รู้เทนจาริด้วยแล้วล้อเสียรอใส่ตาตายาตัวร้องที่นั่งมาน้าเวนเดียวเกิดตัวเพื่อก้าจะกูลงจ้องลงนี่เดียวหน้าตาตมามาจะพีบีเนี่ยเปลี่ยนยี่ตาตัวบีที่รู้อามาเย่พงตัวเรามาจะเป็นในชีตัวจาริตัวละลูกชายนี่เดียวไม่แม้แต่ในกูหัวดวงมีอาบีเอริตันนี่มาเต็นใจมาในจาริตัวเย่ตัวสีผู้เจ้าเมื่อซาสาเร็จยี่ตาลูกตาเร็จเพื่อจาริ ตัวเรามาเชื่อผู้สอยมาส่งเพื่อไปเรียนด้วยตาเรียกสาดเอาเงี้ยเส้นเส้นสาวนี้จะเจ็บเพื่อไปเรียนเช่นจารีกาสมองทางอาจจะเปลี่ยนยาหน้าตาตมากาหน้าเล็บงอจานเอลีลีเดย์บางวันเจนจะคุยลงมาเลยตัวนี้แน่นอนเลยนี่ดังชาตุยาตาเรียนอารมณ์หัวเลยตัวนี้เนี่ยนี่เดย์ตัวมันส่งตัวมันชีรบีน้าสาวยันนับไปเจ้าตัวมาเชื่อผู้สอยไปตัวยาชาตุยาตาเรียนไม่รู้ยาไปกูเปล่าเกิดดัง ก็วิ่งยาวยามาเชื่อผู้สาวไปเรียนนับไปมาเลยวันโยกับเชื่อตัวจะชูจันทร์ดีดีตัวต่อจะชัวร์ตาอุดีบ่าวขอบีรักกูตาตัวเลยจะชัวร์รักมันในตาดีดีแล้วก็งงไปไหมจงยินเอาอย่ามาเสียเดียวกูขอกูเลยดีเช่นนี้กูตีเด็กกาอุดีบ่าวกาเอริยามยามาสมนิตนามะทวบปังมีดีตัวต่อเลยจันทร์ยานี่จันทร์ยาช่วยพยายามจะมาเมลวยกูเลยด้วยเมลวยกูรักมาเพียงไหนจี จ้าพี่ก็วิ่งยาวยามาในลาเกติมาในต่อจ่ายพิเศษด้วยแต่ชาเนียช่วยพยางบุมาชัดเช่นพี่นายไม่ใช่นี่เองนับไปยัดดีมาเราอุดีปากาเสกุมตัวเรื่อยๆนี่มาหนูตัวเด็ดพี่นายรีกูเต็นจ้าพี่นี่มางาเราพี่นายยัดดีอยู่เสกุมเดซานีพากันอัตเตสิเต็นจ้าพี่นายรีกูลีลาเมตานี่ลีเองจันนี่ตานายจันนี่ยินเอาอย่ามาอัดดึงเอาลูกตรงยาวเวลาบี ตัวก็อัตตาต้องเสียใจอยู่แค่สิจ้าบีเชื่อมโยงตามรีพิจารีเอริต้องยังมาอเมริกาโมโซรีพิจารีก็วิ่งยาวยามาในใจตัวรีที่เทมาปาลาเรซามงสุดมาหน้าตาตมาเลพิจารีตัวช่วยแค่แต่จันทามุชิติตามกาเสียจังกูจันชีเรดูซามงมาอัตตาลิเซจอยู่แค่สิบีร้องจันนี่ยังกูตุกคลาจันพิจารีจันนี่ยังมาตุกอภพคลายากูปาลาเรตุรีที่เอากาเฮลินเน คำสั่นนี้ยังเป็นเพียจารีแต่เรื่องนี้ก็เราไม่ได้มาสู่เรื่องเพียจารีแต่ว่าจะยินเอาอย่างกูเกี่ยวกับชีวิตและยาวจากจันทร์เพียบีเอริว่าก็อุตส่าห์ได้ตัวมาอุตส่าห์ลงมือเพียบีร้องอัตตาอาเซจอยู่สีดัง
ตัวใหญ่หนีวางไว้ตัวสัตว์ตัวตั้มใช่ไหมจนนั่นยังรำมานั่นเสียจะอุปยไปเลยเอริยามานั่นเสียเลวยาราโรเลยดีโมจูตั้งที่มาแต่นั่นยังอ่ะเดี๋ยวนี้เจ้ามีมือสีเบเน่ชวนลูกจี้อะไรตัวจ้าชวนตัวยาดาริอะไรเล็กแค่ไม่สุ่ยนั่นเสียพี่นายนี่สุ่ยพี่นายจะเสียมือเบเน่ชวนปุ๊บจะมือจะจวนบุ๋มสีเลยดูชวนตัวยาดาริกาตัวจ้าระ ตลอดเส้นเลยจำเอาสามสิ่งไม่ใช่เลยยี่ไม่จีชอบกับยังเลยเตรียมมาไม่เจ้าจ้าไปไอ้ยี่จีรักก็เต็มใจสาวนั่นจีเน่ประหลาดโลกาทาริโกชิบุโซเป็นยี่จีเน่จารีไอ้ยูตีเรียนยาตุยาทาริกาตุกุตบอจ้าจ้าระเต็มใจงาเสกุเรนิยามาตามจวนเจนอเลยลูน่าเชนเทม่าที่เสียอยู่เรนิยามาโรจันเน่จวนว่าเวสเซจ์สาราเรียบีสันสบายดีนันยูเลชูเร จำมาไม่ยากเองแต่ชายาตมยาอยู่เลยป้ามาอยากเสียไม่ใช่เองลูกก็อยู่เลยชวนลูกเจ้าก็จำอะไรก็ได้จำนั่นเสียก็จำอะไรได้จำจ้ามีตัวก็มาเป็นเพื่อนจ้าไปอะคือค่ะก็วิมยาวยามาลาจารีนั่นแต่ทำไมที่เอาเนี่ยมั่วสุนี่เอาดูฮะอะทบุรีเนี่ยนั่นเสียทำไมใช่เนี่ยเองโอ้ไม่มีสงสารไปหรอกยาวนานแล้วนั่นเสียชีวิตอะไรประตูเรือเฮงารุกก็วิมยาวยากาลาจารีนั่นเสียเนี่ยด้วยจ้าลู ถ้าพี่อโปรตะเคจ้าขมยานัสยาลาเฮาเดนัสยาแต่ไม่ใช่สุระงาเวทีมาขมยาด้วยและสาวในยูลาวารีเมนูอะไรพี่ว่าเลยงารุว่ากวิมยังยัวบ้าบ้าด้วยที่ยูลาลาเลยงารุยามาชื่อนัสยาวงารุทว่ามาเจ้าขมยางารุยามานัสยาลาลูกปีบ้านัสยาสุระจุยามาเจ้าเพชรยาระลดชนัยลูลูมียาวเมนูยัวนัสยาพับเชลูเลยเมนูในซาลูลา ตัวมันในสบายอูเสกุระเลยเก่าเนี่ยทำไมงารุตัวยิบุสอมาไปอูงาตอนนี้จ้าเราตัวตัวนี้เดียร์นี่เวลาเราไปนาบีนากูกูเรตุเลมาฮอบูเดี๋ยวยิบุสอมาเลยเก่าตัวเป็นลูกตาเลยเฮ้ยเด้ถ้าจ้าตัวเราเนี่ยตัวตัวมันจ้าจ้าเราอูขมยาลาไปอยู่นั่นเสียเราไปบ้างารุชนัยเราลูมียาอูเมนูยามาจะลีท้องใจตะคุชีเดมละนั่นเสียในยาพี่เนี่ยโมจูจ้าตั้งที่มาเจียนยาเจียนยาเลยเฮ้ยเด้ อะไรขมยาลงเวนตลาดมาลงเวนมาอุลูพยองย์ตู้ก็เทมียนตีเรามาเมาชาดาจ้าลงเวนเนี่ยลูพยองย์ไม่สวยเลยอาจารย์มาไล่อาจารย์ตีนายด้วยเนี่ยเดี๋ยวเราจะเซ็นซาปีเรามาตู้เล่นเนี่ยเสียงานเล่นเนี่ยเสียแบบยังไม่เสียภาษีเลยทำไมงาก็เมนูยาจังพามาไม่ตีหรอกงาเดียวเทเราเพี้ยนไม่เทมูเมนูต้องยาปากกุญยี่ปีหนอเพี้ยนนายเมย์เพี้ยนนายเมย์สวยเนาะพาไปเพี้ยกุญยี่ปีว่าเมย์ตู้ยังลากรีก้าเชฟปูจะเรากับยายาเปลี่ยนเรื่องนี้ลู น้อมเตยาเราจะไปงาก็น้อมเตยาเราตู้ตัดเชนีลาตัวเตยจะเจียร์ลานิจาราไปแต่ว่าไม่ใช่แต่ปลายปอกว่าเป็นนิวามเลนเนสยาเองงาเราเลยจู้จาราโบทำไมไม่ยาวปลุกเมียราเลยตัวเดียวเทตัวเรตัวหลาดดูโลตะพูไลตัวเองเจ้าเรียงตู้ชามดูโรเลยเมนูไลลามันติโลตันยามาปงนิราพิมาโบยาเวตู้เองตัวชาวเองเลยอวิพิวเนลูดิอากูอเมียตุยาเลยดิสยาสิมาอสังเรชีเล ตัวสีมาอสังชิเลงามจ้าผู้เมนูต้องยากุญยี่เป็นเมสุยงาตัวเนี่ยมูจูจ้าตั้งที่มาเป็นยาใหญ่เมนูยามานัสยาลาลูกเป็นเมย์นี่ตีลูกเพคไข่ไข่ไข่ทำยาลูกเป็นว่าเมย์ทะลุกระดิบกับยาหน้าจารีเอริต้องยาเปียหน้าเรขามาแต่ไม่ใช่งาตัวเหี้ยกูเพียดูอุจจาระมองทางอุตวาปีอาจารย์ส่งเปียบยาไรดีเมียบ้าเจ้าตัวอยู่อุตวาปีอาเสียสยาลูกชนะเลยงาตัวเนี่ยจ้าตะลักการอกวิมยามยามาชินีเสียสยาเลย เสกุเรียนี่มาโตในเมจิเลยเสกังว่าเขาเนี่ยเลี้ยงชีวิตยาเนาะทำไมไม่ชวนลูกยาตัวมาใจเจ้าเลยป้าเจ้ามาใจด่าเลยตัวงารุป้าทาวิมเฮาผู้ถ้าเจ้ายิบผู้สอนเราได้ลงมาไปอู่ทำยากว่าชิบผู้สอนเกี่ยวชวนลูกเจ้าเราเป็นยาราเวชวนมาเสียสียาเก่าเงาชิบัวตาอายุจีราอากูว่าเลยเปล่างานเลยเสียสียาเดียวป้าเวชอบกับเชลัยงานเลยเสกุตาตาเว ไม่อยากหัวตัวเปล่าเสียเสียเราด่าเราเข้าป่าวิแล้วชีเล่าหนีเรื่องเสียเนี่ยโมโจจ้าตั้งที่มาเจียนยาเปียงเวียลาป้าเจ้ามาเปียงเวียมาเลยงามากูนี่เป็นแม่ตุลิชินีอาเวอุลิเอริยามานัสยาตัวลงเมสุราติเก้านาเวจันวาเราทบจารีไม่อยากป้าเจ้าทบจารีเอริยาลูจีเอตมียาโชเลโชเรลาเลลาเรมานาเลอโตจียาอุลิเอริยามานัสยาเจดอมา อุลีอากูเน่ตู้ยาวเลวามีลูบิวอับิวยาวปูราเวนัสยาชิมาลาตัวจำยูเวจะนอนเต็นท์เอาเนี่ยเจสซี่อยู่เลยมาแม่ผู้
ชาลูเจต้าสวยไหมเลยเพียงไม่ใส่ผู้เลยที่เราอุ้มเลี้ยงเรียมาเนสยาเชิดออกมาเว้ยเอริวาไล่หนีไปอย่างปูหามาบ่จะถ้าอุ้มเลี้ยงไม่เอาไหมบ้าไม่มาเลยเอริวาเสียอสวรรค์ทัดเดือดเบี้ยวแต่ใจตัวเนี้ยเป็นยาเปลี่ยนลูกอุ้มเลี้ยงไหนมาไม่ละบ้าจะมันนายมาเลยตัวมาเปลี่ยนยาชีดลูกมาเลยเปลี่ยนยาชีดาเว้ยรู้สุราเปลี่ยนยาชีอยู่ในมือพี่เดียวเนี่ยเลสชีบูรู้ดีเนี่ยเนสเชื่อใจเป็นยามสุอันนายมาเว้ยโมโจจะตั
ဒီနေရာမှာစေမကူရရင်နောက်တနေရာရွှေ့သွားကြတာပေါ့စေးစရာအရှိတွားရည်တဲ့တပြေးပြေးနဲ့နွေနောင်ရတဲ့ကိုရောက်လာကြပြီနွေနောင်ရတဲ့ရောက်တာနဲ့တောင်ထိပ်ပေါ်မှာမိုးရိပ်တွေတက်လာပြီမကြာခင်အဲ့ဒီတောင်ထိပ်ပေါ်မှာမိုးရွာပြီးတော့မေးမက်စရာလောက်ရံအတွက်စေးစရာလောက်ရံအတွက်ရှင်ပြိုင်သူပေါ်လာပါကမိုးကြိုးကြတောင်ထိပ်ပေါ်မှာပြင်ညာပြိုင်ကြတယ် ဒါကြောင့်ရွာလူကြီးစမုံထံကိုယ်တိုင်နေကောင်းရတာ၍ပညာပြိုင်ပွဲပြုလုံးရန်စီစဉ်ပေးရတယ်။အဲ့ဒီရဲ့မတိုင်ခင်မှာနေမောင်ကဖခင်ဖြစ်သူကိုပြောတယ်။အဖေကစေးစရာပဲလှုပ်ချင်ပြီးတော့မက်စရာမလှုပ်ချင်လည်းမလှုပ်ပါနဲ့မလှုပ်ဖဲနေုံပေါ့အဖေရဲ့တို့တော့သဘောမကျလည်းမလှုပ်ပါနဲ့တော့လား။အဖေစေးစရာမလှုပ်ရရင်ကျွန်တော်တို့လှုပ်ကြွေးပါမယ်။ဟုတ်ပါတယ်ဖေရဲ့အဖေလည်းအသက်ကြီးပြီ
nhớ lại để suy để vào lòng tận này lòng ngã thêm những tí cha lên mẹ ngã trở bà mắm suy mà này bây giờ ngã bà mắm phía bảo ở trên này xưa bà mắm khăm ăn lòng mía này mu cô miêu lên tận lòng phía bên mà miêu lên nào rồi phía lan này này đi mau mẹ lấy ai về yêu này bị xưa ngã mới xí lấy bù giờ mới xí rồi bảo ngã mới xí mẹ mẹ này nhà mà liu sang sao lên mẹ ngã mới xí rồi nhé tôi cũng miêu bên ngủ khó đó hôm nay mà về lâu cái sao tao già cô nên xí hay mới tuổi này nhà mà sắp bây giờ mình đi cha này rồi cha là นารุคุงามาจนาดาที่แกนุที่เปลี่ยนเวมาอายุในปีงาตีตัวแกเมื่อส่วนเมื่อย้อนให้กูตัวบ้างเอริมางาอุปยญาเต็มไปเกเรเสียใจอุบังกังสุราชีรีตัวตัวอย่างชาบิโรอากูนี่ดาวเมื่อส่วนตัวไหนลาบิโรอากูนี่ไปเลยเมื่อเมื่อวันจะเตะปัญญาเรื่องเต็มไปทาราอาจารย์เลขียาวในปีเสียใจอุบังกังในตัวเด็กค่ะตุสียาปัญญาเรื่องเธอเองเสียใจอารมณ์กูไปเลยบ้างเมื่อวันเนี่ยมาเลี้ยวที่ลงในเวลูกการจุ่มวิบ้างเสียชาบ้าพี่ นารุคุกะแม้เสียเสียพิลาเรคามาประตูมามันในสภาเนี่ยกูจะเตะปัญญาเนี่ยลุยเหตุกูเก็บไปไหนเนี่ยเสียเสียกางเดียวพี่เอาตาโจซาบะเมลุงากูเกลียบีบาจนเอาเกลียบีบาเลยอภิพิเศษเจเนเสียเสียเดียวพี่เอาจนเอาโจซาบะเมนาบีลุยเก็บปัญญาต้องพี่เอาไม่ได้สะดวกเอาลุยอภิเอาเกลียบีบาเลยที่จะการจารอุริบากะเจเนสวากางเงียบยังไรเดนาต้องยังแข่งจารอเสียเนี่ยปัญญาเปียไม่ยากูยาวลาบี อ่ะคือกันช่วงเจ้าไม่ดูเลยเสียในยอดปีนี้เป็นจำมาพี่ยาในวันสุดลงมาซึ่งเหมือนสาเรด้วยลายยอดจะชูใจก็เวียนยามาอยู่ลูจีสมองเท่าอุสังบีลูกเอเทกิสาริโกสังยาปียาเรอันนี้ไปกูยามเว้นตัวเลยลาลียาถ้าลงอ่ะยามเว้นตัวกูมีเนค่ะอันนั้นลาบีโร่อ่ะคือปีนี้ไปมางาอุลินเนสยาเวตัวนายเนโนยอยันเนสยาเชลารามางาเราเตะปีราเวปัจจุบันปีราเลยตัวเนสยาพี่เอง งานเล็กที่ว่ามาลานิลุยาวิปปะแต่มาเนเน่จุลุยามาเนื้อเล่นในเมลูเทนิตลาเนื้องาพิวรามิโยมุลาอาจารย์ตั้งลูกตั้งบัวอาจารย์เฉลี่ยเนสเซเมตัวงาอุลิเปพิมาจะลูกข้าจ้าจ้าลีแต่เนปิโอสุกาอันนี้มาเปียนทว่าตัวลีเดจังที่บอกกูชวนลูจีสมองเธอเชื่อใจจ้าเมอุติบาลเนตั้มไปใช้โนต้องยาวตาแต่ตัวจ้าร้องอุติบาลเลเทมา ไกลนี่จะว่าทางเวทจะชาวนาป่าบีแต่ไม่ใช่เลเทมาโรเชื่อปู่สัญญามาอดองอยู่เรื่องป่าลีดีป่าเวนเจมาลีมูจีมาวันเด็ดเกตุไม่มาลาบีดีเชนิโกมีโนสมองเธอเมตองเทปออกมาจ้าจ้ามันในวันอะไรด้วยเชื่อใจไม่ตัวนั้นตองเทปออกมาอันเลียนยานียาชาบีเกลีปีงาเสกแขนชาเรนียานาคุมาอุติบังกาอนาพมาเนียอยู่บีแต่ไม่ใช่งาเชื่อปมาเนียอยู่บีรอทันใจ ตัวกูเนี่ยชาบีปียานีสมองเธอเอากูอันเลียนยันเปลี่ยนสลาระจังที่บอกมาจังเงี้ยเสียเนี่ยการอ๋อไม่มีอยู่ยงจีกูเกลี่ยพาตาไล่กาตามันนันริกูอัศมาพิยุสุนิจารีอาจารย์จารีค่ะจังที่บอกกูโมจูพิชาไลดีจังที่จะคุยลงมาเลยเพื่อเสียงในจังวันละตอนลีโรเร่โมจูพิจารณาประตูการสุริได ทุกเกตุเชื่อใจใจยามาจังที่บอกกูโมจูพิชาไลปากาเจ้ากูรอโมจูที่มาตัวบีโมชาตีบีลีอาจารย์จารอโมเซตัวบีอันเลี้ยงเปียลาเร่
ဒီချိန်မှာတောင်ထိပ်ပေါ်မှာလူတယောက်ထားရလာပြီးတောင်ကြီးဘက်ကိုလက်ဝေးရန်ပြလိုက်တယ်။တခြားမဟုတ်ဘဲတမချိုင်နာဖြစ်ပြီးတဲ့ဒါကြောင့်ရွာလူကြီးစမုံထံနဲ့နေမောင်တို့တောင်မှတက်သွားတော့ဥတီပါမှာနေရာမှာလေးကျနေလိမ့်မယ်။နေမောင်ကပူယူပြီးကြည့်လိုက်တော့အသက်မရှိတော့ဘဲသို့တော်ထူကြတာကတေဆုံးနေတဲ့ဥတီပါမှာမိုးကျိုးစကွင်းထိပ်ပြီးတော့လောင်ကျွမ်းခံရခြင်းမျိုးမတွေ့ရဘဲ။ ဒါကြောင့်စမုံထံကကိုပေါ်မှတရားတန်ကြက်တစ်စုံတရားရှိမရှိစစ်စီတော်လေးထူကြမှုဘာမှမတွေ့ရဘဲ။နေမောင်မင်းဖေးတရားတာတခြားကြောင့်မဟုတ်ဘူး။မိုးကျိုးစကွင်းမိပြီးတော့နှလုံးရပြီးတော့တရားတာပဲ။ငါလဲစိတ်မကောင်းပါဘူးကွာ။ဒလီထုံးစံရှိလို့သာခုလုံလုပ်ပေးရတာပါ။တကယ်တော့မင်းဖေးရဲ့ကျေးဇူးတွေငါတို့တွေ့ရအောင်ပေါ်မှာရှိပါတယ်။မင်းတို့မိသားစုအခက်အခဲရှိရင်ငါစီလာပြီးပြောပါ။ငါကူညီပေးပါမယ်။ငါ
ဒီနေရာမှာစေမကူရရင်နောက်တနေရာရွှေသွားကြတာပေါ့စေးစရာစလို့ပြောဆိုပြီးတော့သမောင်းထံကတောင်အောက်ကိုပြန်ဆန်းသွားတော့တောင်ပေါ်မှာတော့နေမောင်သားကျန်နေတယ်ခဏကြတော့စောတိနဲ့ငမယောင်တို့ရောက်လာတာမရှိမနာမှာပဲတော့ကျန်စာရီနဲ့ညာလေးတို့တက်လာတယ်တို့ရောက်လာတော့ငိုတန်တွေစုံညာသွားလိမ့်တယ်နေမဆရာကြီးကမိုးကျိုးထိခဲ့ရမှာမဟုတ်ဘူးမိုးကျိုးထိခဲ့ရတဲ့သူတွေငါတွေ့ဘူးလေတကယ်လို့မိတွေ့တော့လို့ဖြ
kong ka bian lai de dwan zan ne niao ga ma jin na de dwan u di ba de go long go sha phwe ji lo le thai ya dan zat ba ma ma tu ya de dwan zamong tan pyo twa de lo na long twi yat dan bi ti ya de lo da lak khan cha le do de u di ba ma shi ro de dwan tu lo mi da su a twa ga ro a go sia ma shi ro de bo wa myo shao twa cha be bi ba ma a mngai ba ne kwa me ne tu ngar lo niao ga a mye shin ni ma ba ngar lo niao go nyi go yan lo da ta bo tha ba a phe ba lo te twa da le ဘာကြောင့်တရားလဲငါတိတ်ကြလိုက်တာဒီနေ့တော့တရားမှာပေါ့ကွာတရားကိုနှက်ဆောင်ပါလေဒီနေ့တော့မင်းတိတ်ကြတဲ့အဖြစ်တရားမှာပေါ့တထမင်းဘာလုံးမလဲနေမောင်အဖေအာသူဘာကိစ္စပြီးရင်ငါရောနေပဲခဏသွားဆရာရှိတယ်ဟမ်ဘာသွားလုံးမလဲအဖေမထားတဲ့ကိစ္စကိုငါလုပ်ပေးရမယ်ဒါကြောင့်ငါမရှိတဲ့ချိန်မှာအမေနဲ့ညီမလေးကိုမင်းတို့နှစ်ယောက်ကစောင့်ရှောက်ပေးပါစိတ်ချပါကွာငါတို့စောင့်ရှောက်ပေးပါမယ်ဒီနောက်မှာတော့ဥတီပါလောင်းကိုတောင်းကိုတည်ယူလာတယ်တောင်ချိန်မှာတော့တခြားရွာသူရွာသားတွေတဦးတရားမှမရှိတော့ဘူး။ဦးဒီပါစေကုပေးစင်ကအသက်ကယ်ပေးခဲ့တဲ့အတွက်ဂျေဆုရှိခဲ့ဘူးတဲ့သူတွေတောင်မတွေ့ရတော့ပါသေး။ဒီနောက်မှာတော့ဦးဒီပါအလောင်းကိုချင်းတန်ချိုင်းကိုမသိပေတောင်ထိပ်ထဲမှာရှိတဲ့ကြောက်တောင်တောင်မှာရှိတဲ့ကြောက်ကူတကူအတွင်းကိုသိယူသွားကအဲ့ဒီမှာပဲတကြုံခဲ့တယ်။အပြင်ဘက်မှာတော့မိုးတဖွဲဖွဲရွာသွန်းနေစေပင်။နောက်နေ့မှာရွာလူကြီးစမုံထံခြံဝန်းထဲမှာပျော်ဝဲရှင်ဝဲတွေပြုလုပ်ပေးတယ်။အဲ့ဒီပွဲကိုနတ်ဆရာတဲ့ဖြစ်လာမဲ့တန်မချိုင်ကအကောင်ကြားခံပြီးပြုလုပ်ပေးကြတာဖြစ်ပြီးကဝင်းမြောင်ရွာမှာနတ်ဆရာဖြစ်လာတဲ့ခါမှာတော့စာမုံတဲလင်းခမ်းစံတို့၃ယောက်မှတန်မချိုင်ရဲ့လက်ဆွဲတော်တပည့်တွေဖြစ်လာပြီးနွားတတမစာမုံကတော့ဥဒိပါရှိစင်ကနဲ့မတူတော့ဘဲတန်မချိုင်ရောက်လာတော့မှမကြာခဏဆိုသလိုနွားသက်ပေးရခြင်းဝတ်သက်ပေးရခြင်းတွေပြုလုပ်ရတဲ့အတွက်ကြောင့်အစားအသောက်ချောင်းလေးလျှင်နေပြီးတမ်းချိုင်ကလည်းရွာထဲမှာတခုခုဖြစ်တာနဲ့တခြားဘာမှလုပ်မပေးဘဲနွားတက်ပြီးတော့ရစ်ပူစောခိုင်းနေလူတယောက်ယောဂဖြစ်ရင်ဝတ်သက်ကြက်သက်ပြီးနှက်တင်ခိုင်းနေဒါကြောင့်တာတတမစာမုံတို့မှစားပေါက်ချောင်ကြတယ်ဆရာကြီးဆရာကြီးဒီရွာမှာနှက်ဆရာဖြစ်တာစုတို့အတွက်တော့အတော့ဟန်ကြတာပဲဆရာကြီးရောက်လာမှနွားတက်ပြီးရဝတ်သက်ပြီးရနဲ့ဖြစ်တယ်လို့ကိုမရှိတော့ဘူးဟိုနှက်ဆရာရှိတော့ကသွေးချောင်ရဲ့ဓာတ်တွေလေအခုမှပဲသွေးပြန်စိုးတော့တယ်ဟုတ်တယ်ဆရာကြီးဟိုတုန်းကတော့ဒါလေသွေးချောက်လူတွေလည်းဝါဟောက်ပေးပြဒီလိုပေါ့ကွာမင်းတို့ကငါ့ကိုအကူအညီပေးတော့လေငါလေကိုတပည့်တွေစားအတော့အောင်ဒီလိုဖန်နေပေးရတာပေါ့ဒီလိုတွေဖြစ်ပြပြီးတော့ရဲတံကြတဲ့အခါဒေါ်ကျန်စာရီမှာလင်သားစိတ်ချောက်မစားနိုင်မတောင်းနိုင်နဲ့အိယာရီမှာလဲနေပြီအမေဘာစားချင်တယ်လဲမနေ့ပြန်ရွာငါဖန်သွားကြလိမ့်မယ်အမေလည်းငါစားရအောင်ပို့ပြီးတော့လေစားတော့စရာတွေနဲ့လဲလို့ရအောင်ကျွန်တော်ငါသွားဖန်အောင်မေးအဲ့လိုမိခင်တန်းခွင့်တောင်းပြီးတယောက်ထင်းငါဖမ်းမှုထွက်လာတယ်။ခါတိုင်းငါဖမ်းသွားရင်ညီမဖြစ်သူမြလေးပါပါတော့လေ။ယခုမိခင်ဖြစ်သူနေမကောင်းတဲ့အတွက်မလိုက်နိုင်တော့ဘူး။ရီအိုင်ကျေးရှိတဲ့ကန်းဆက်ကိုရောက်တဲ့အခါငါဖမ်းလာကြတဲ့ယောက်ျားလေးမိန်းကလေးတွေကိုတွေ့ရတယ်။ကိုယ်အတွင်းနဲ့ကိုငါဖမ်းသွားကြမှာဖြစ်တဲ့အတွက်ပျော်စရာတော့ကောင်းတယ်။စောထီးနဲ့ငမယောင်တို့ပင်ငါဖမ်းထွက်သွားကြပြီ။စောင်းထေးလေးပေါ်မှာမာလာပါသွားပြီးငမဲအောင်လေးပေါ်မှာတော့ခေါင်းနံပါသွားတာကိုလှမ်းမြင်ရတယ်။သူ့ကိုမြင်တော့လက်ပြသွားကြတယ်။
ရင်ကတော့အိုင်းလုံကဖန်ထွက်ရတဲ့အချိန်မှာလူပြိုအပြိုတွေအတွက်ပျော်စရာကောင်းတဲ့အချိန်မျိုးဖြစ်တယ်။နေမောင်းတက်ကတော့ပျော်စရာဖြစ်တော့ပြီးတိုးတက်ပြောရမယ့်အချိန်လည်းမရှိတော့ဘူး။ဖခင်မရှိရတဲ့နောက်မှာမိသားစုတောင်းဝင်တွေကသူ့ဘော်ကိုရောက်လာခဲ့ပြီလေ။ဒါကြောင့်မိခင်နဲ့ညီမတို့ကိုဖြစ်တဲ့အနေနဲ့လောက်ကန်ကျွေးမှုရတာအတင်းထားရတယ်။နေမောင်းလေးစိတ်ကိုရောက်တော့သူ့နေကိုလူတယောက်ရော
ไม่ไปไหนงาเสียเสียลงไม่ถูกสุดหรอกงาไม่แพ้แต่กูนี่งานนี่ไล่หลังเสียเสียเฉลยไหมจะลูกพี่ไปรีบบอกกูจ้ากาจะเอาเทนเราถอดตัวเลยดิยาวเว้นตัวเรานอกจากนี้แล้วจีนี่จะเอาดอกพี่กาจะไงล่ะตัวมาบอกว่าจะเช่ามาพระมาอุ้งใจเงียบไปขนาดยาเจมเฉลยด้วยใส่เทมาจะส่งดอกคู่พี่ตัวตะเกียบพี่กาง่ายไปรอดจะนี่กี่ล่ะ นี่มองอะไรยิ่งมาเนี่ยเว้นตัวเดียวฉันเลยตัดใจในกีรักูแต่ฉันมาเล่นจีโรบีทุกเจนจีวิชีเนี่ยแบบกูเลิศละเกลี่ยเลยนี่มองอะไรเนี่ยยาวเด็กค่ะเลยเจ้ากูชีเรกันจานี่เด็กแต่กันดูมาชิดอะไรดีปีรอข้ามาบ่มีตัวลีตาชนะบีอ่ะพอมาเอาไว้สาริกูชุบองทลายดีชีอากูงูตัวเล็กค่ะไม่มาจะทลายเจ้ากูอ่ะมือกางเกงตัวนักการีปลาเลยทุกเจเนี่ยยาวตัวเรามามองตัวเจนพี่ปี ตัวเดียวชีเอามาไม่สิจะน่ายาตัวเลยค่ะหัวเราะตัวใหญ่นี่มองในนี้กูเอาตัวเลยกูจะเจนเจงเว็บบูบีพี่เดียวอ่ะแค่เคราะห์ไม่ใช่ลาบีนี่มองกูเอาเทมเอาเองเองชีวามาอัตวาเอาชูเลยปีวามาชีอากูเปียงเอาบีกูเอาเทกูเวลีเดย์กูจะไปยาวดอกตั้งลงแค่ชีเดย์งาละกังอยู่ไม่เนื้อชูเลยงาคุมาแต่ช้างงาเรือชีวามากูขาดตัวละในเจมชีเบเน่ชีเอามีบีมากกับบีนี่แต่เนื้อชีอาไม่เนื้อทุยาแค่เข้มชีลาบี นี่มองอ่ะเสียใจเด็กเก่าอยู่ปีไม่เนี่ยโชคเก็บปีน้าชีบอกกูเปลี่ยนใจดังชีบอกกูยาวดอกรีบอกยาวเปลี่ยนใจดีปีออกมาไม่มาจะทำอะไรจู่กูชอบเดินพิลล์พิลล์เปลี่ยนสวยงามงาคู่เด็กเก่ายาลาบีชีบอกกูยาวดอกแต่ช้ากูบอกจะคู่ชีอาศัยกูเว้นตัวเลยเอริกูบอกมาเจ้าตัวเลยอาจจะมาเจ้าตัวเจ้าสาวในชีนี้แต่เจ้าตัวนี้ก็กูบอกว่ากูเป็นกุญย์นี่ละแต่เที่ยวตอนนี้ไม่มีอะไรในอันเดียนี่ดูยังไง เจ้าสาวในจามาคู่เอาหนีดีกูเอาเงือกคู่จีดกางาพี่ทลาบีตัวกูใกล้ลีดอเร่ที่เช่นนี้มาน่าจะเจงเงือกคู่จีบยังเลยลาบากะนุยรีเจ้ายกดีเหตุมันยังไงนอบีนี่มองอ่ะทารีจีสวาทาและเทมาลุจ่าตัวเร่เมงูและเนตไลเซนีเมงูมาสามีตัวเล่เจ้าสาวกูกลายมีเดรสสวยอยู่ยาเมงาปาลาบีนี่มองอ่ะทารีนิทานีเงือกคู่จีบยังไงในเบิกกูช่างเบบีเมเนอากงทูชาไลลีดอเร่ เมื่อที่ทารีงาจีเย่ยกการในเจนวิจาโนเนตุยาทาลากาชีนาวนีเดียดว่าทว่าเบาโกชามาดูเวเนปเซนีเดย์ชีอาเลโมเนวีทว่าเบาชามาดูโนอาคาเปจะลูดเวเนเซมาตุเชมาพิจักกูตัวเอปองริตระดึกคู่กมีลายเดย์มีลายเดย์ปองดรามางาร์กาโนมาฮอบีดาจาวทรีทูดูเซนซามนีโรเวเนชีมากูทว่าตัวเรตุนาวการในลายตัวเรอปาวะมีลาวเดนียายาวดอมาชีมากูทว่าดีมาลูดิอาพิมันตียารี อาบ่าวยาวแค่นี้รอเอริตุกะน้ากูจะเช็บยาเลจียาเนน่ากูไม่เต็มกูไม่ยังไงอะไรด้วยแอนออตัวลีดังพี่เมียนาเนตูไลด้าเดลูเซเทมาดูเนมิเซชีมากูเนตูมาชีน่าดูจาริมาวิวาพยากรตัวลีดีชีเบียมยาบียาวดอพามาดูยาบีตุยเอลีดเซเนตาชีดีดีน่ามารอเมนเซทิทาริงอาจิโกอาเชนโดจาดีทิโจซาพันลียาน่าสมารอพันซียาเมลีดอเร ทีน่ามารอแม่จะทีทารีงาจิโกอาเชนโดจาดีทิโจซาพันลียาน่าสมารอพันซียาเมลีดอเร่นี่มองเอ็มเจียวดอในสามเจวีงาคูเจนักกางโอเชนเอนเอาแชมปูเนชูกาแม่นายแม่เนทันเดลารีนี่มองงงยันเนค่ะนี่มาพี่ตุ่มยาลีอีกาสิจูรีอากูอาลีน่าจะไรด่าอเมียเซปูลาบีอเมตตาตายละยามาลีตาตาวารีอากูน่าจะเนรูจะมีจะมีเรียนมีนีด่า อากูเพิ่งลาเรงกับคุริยาจิไลลาเฮ้ยเด้ถ้าจะเปลี่ยนใจน่าจะนี่ละงาตาเป็นแม่ลาเรนี่เลยไปงาอามาไม่เอาไว้ดูแลตัวเดียวเนาะพาลาลูกตาเลยซานีซาตาเสียเวลาปูปีตัวละประตูบ้านดีเลยมาเป้าตัวเดียวเท่าละนี่มังเสถียรมารอแน่ๆเราเอาตัวเราเอเยงับยาวเวนตัวมาไม่มีรู้เองูลาบุตัวบูเจมิชิเกบีอากูมาชูรูชาจายาวลาเรด้วยเอาตัวมีเจมเชปีเองนี่มองงาอดอจาวเซนซานี่ดี ปัทมารอชาลาเรงกับคุณกางโง่ตะกางโง่เชื่อโยสาตาบีตะกางโง่เจตเจนทามิลุเซกุระอะคุรอเชื่อเจนตะชาเซกุตะคุปอลาเร่
ก็ช้ามาบ่าวงาดกางูยาวเวนตุรุเองูตัวปูเปียนเพื่อใจยาเลยยี่ในงาดกางูเห็นชายท่านี้จะในงาดกางูงาตุรุเองตัวปูเปล่าไหมประตูเองูเลยยาวเวนตุรุเองเอริคามาญาลีกาตัวเบาตัวบีกางยิบยาลีดีอาเชงะยันดีไปเชมิชิดีดีโดนิมาเปียลาจารีตุริกานิมาดียาวงาจิโกสวยลารามยันเอกาเอออนิจามองยาเร ฉันรู้ใจเองอยู่ยาวดอสมองแต่ในตัวยาเร่นี่มามาละเปียลาลาเร่งาพันปีรอบเปียลาลาวะที่เองตัวงาลาปูปีฮาวะที่งาก็ไม่พันเกล้าละเข้าไปเร่เมียเสียเสียลงมาหมอบพูละเสียเสียลงเมตัวทำยุ่งเลยเลือดแต่ละจะน้องเสียเสียลงชนะก็ชอบกับเจดีตุริวชอบกับยาวกูไปจันโลบะเสกูไปทำให้ซาจันลมเข้าเบาทำให้ซาบูตัวดอกไปลงสู่จันเจียงเดินท่าไปเร่ไม่พันละเร่กูเอางาคู่กูมีอยู่เนี่ยไม่เปล่าจันเจเนสระตีไปเร่ ทุกเจเนมาเอาหนีเดือดลงกับคุริวโดยยงเสวยชิวเนี่ยช่างมาพันนายมูจะนอนตัวเราไหมนิยมหนีมั้งงาไม่อบยศเสียชีดีงาคู่พี่เรศการีกะงาเย็นเนี่ยมาชินีเรศการีบาบีงาไม่เผ็ดตีตัวเราอัดเอาเสียงมาคำพี่บารีเสียเหตุเจสุริยางารู้ตมีตาสุลังปอมาชีบารีงารู้ปอมารีมาก้าวเจตุยานลงมาเลยตัวเจสุเนี่ยเกเนตมาชีบาวทับไปไหมชัวร์เดลี่ยเดลี่สุรา อันนี้เนี่ยตั้งใจเนี่ยกิสาสุรงานเลี้ยงสารุไม่ยากอย่างมูถ้าเจ้าที่ที่พี่อาราเบลีอะคือส่วนใหญ่กูอยากเนี่ยกูเนี่ยเสียชีวามาแต่ใช้ว่าเนี่ยเสียแล้วเอาก็ยากแค่ไหนกูเสียเนี่ยกูอยากในนายมาเนี่ยมาเก้าเนี่ยอยากทำเรื่องเล็กๆเจ้าแต่ใช้ว่าก็เสียแล้วเอายากแค่ไหนตัวใครทำยากเราจะอะไรถ้าเกิดส่วนใหญ่ไอ้ลูกพี่อาราเอามาใจผู้จะเป็นแม่จะไหนหนูชัวร์ตัวยาตาริยาก็จะมากูแผ่นดีจาราสุรก้าวยังเลยตัวแก มาเก้าอย่างไรตัวเวกแข็งจ้ามาบ่เช่นนี้ก็อาจจะเกิดลงตัวเกี่ยวบีชาวเขาจีอาเป็นลูกพิเศษจันนาลีงาเป็นลูกพิเศษจันนาลีสุราเมติบารีประตูมาเป็นผ้าในเนื้อทูเจนจีเรียงงาคูจิโอช่างผ้าในนาเมติอาเป็นสิทธิเดดาประตูมาเป็นลูกในนาลูกยาราเวแต่ในใจเมเป็นสโนเคเรนิยายาดูกูเมียอ่างเปียอยู่ในยามีจันนาจูซาบามีเมียเชงงาตีเด ที่ตอนนี้ไม่รู้มีตาสูรอะไรสิเงาลาเปล่าเงากูยิบไปบ้างไหมอะคุณลูกกูยิบไปอย่างเจสุเดมารีจะรู้เปล่าสุก้านี่มันเปลี่ยนทัศน์ลาลีรอเร่ล่าเสียงงานเนี่ยไม่จุดรอบีสมองแต่ในจุดเก็บปีรอมาตัวเอกใส่เทมาเขาอาจจะดูจูบาลาเร่ลูกแข็งซาฮาราเอพยังงูยาวบีเชอร์รี่เป็นสิ่งยาวยาวเจ้าค่ะลูกที่ยาวเนี่ยจุยาเร่ยาวเว้นตัวตาเพียบีเร่ในเก่งอ่ะเอ็มูเซนเนสซาต้าเสียรีลาปูปีรอมาเจสุเดมารีเนโน่เอ็ดวางงาลาปูปีรอบา งานเล็บเปลี่ยนไปเยอะเจสุเตียมาบ่นาบีงานนี้ไม่เสียชีวิตเศร้าหนิยาพามีมาเลยในหน้าของเซซูนี่อะไรเอ้ยอุสลาปูเปียดูเซซูอามาลาไม่ได้เจ้าสามในสามานี่ไอ้ยังจะเข้างานแพนตัวชาลงาานนี้อบโยกให้หายอยู่อะคุติมันจีมันแอบเช่นนี้ดีเลยมาเข้าละงานเสียเทมาไอ้ลูกอดีมันทารามอยู่ในมือชีวาอูทับเพี้ยอะคุติเข้างานไล่เมย์เปียร์รอพับเชื่อมาโคราเลย งานมาขอเรียนนี่ก็ขอเจเนตุยอันนี้จะชินยาไปเลยในเปียร์เลยสักงานไปขอเรียนตัวน้าเราเล่นเนี่ยจ้าเนี่ยไปที่ตัวนี้เปียร์เราเข้าเป้าอย่างเว้นตัวเย่ขอเจเนตุยมีเราเปียร์เราบ้างงานสก้ามาตัวเองดังมาเลยงานนี้ไม่เสียชีวิตสร้างเลยนะตามไม่มาเลยสาวสาวพี่อันนี้ก็พาริเปียร์เนี่ยเลยอาจารย์ไปนี่มองงานสมองแต่เปียร์เลยอาจารย์ยาริโกอาจจะชอบเปียร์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 อะไรดีสก้าสมาร์โรอย่างเว้นตัวทับเพี้ยนี่เป็นลูกสาวมาเลย อเมริกาหลายงานย้อนเอวตัวอเมริกาเพิ่มเติมงานมาทากยาเรงานตัวเราอเมริกาดีว่าอย่างนี้เปล่าเราลุ้นส่งเพียร์ทางจาราวะนี่เป็นเรื่องดีตัวเปล่าเลยเด็กสกาวรีน่าทำไปรู้มาเสียเทมาจะมีเปล่าตัวกี่ละงานยาลาเข้ามาบ่ชอบเปล่าอย่างนี้เนเนสยาลงมาละงานเนสยาไม่รู้เชื่อมูลูกเอต้ากูเกิดในเนสเซียเวลูกชนะทำไมเมย์ดีเชนียาเอาตัวจูซายาออกมาวะ เมื่อเสด็จพระเล่ามาจอร์สรางาตีบารีเนื้อในมาบ้างเงาอาบีเดจิสุเดมารีจะแทะเนื้อไปร้องเมงลาซามาลีงาประตูในเมงลาซามาเลยหัวใหญ่กะยันลูจิตาเนลูจิเจนตบอตุท่าใจมาเฮาละลูจิเจนตบอตุเรสรานีงาเมงลาซามาละอะคุเชนทีประตูมาเลทับบุเซมกูเตียวงาไม่เอาจำยุบเทมานีมีเอาเวนตุเยจำมามารีนี่มั้งงาเปลี่ยวเกล้ามีดาริโอปลุมาเสด็จมามาท้าวานีน้อง นาปีรอคุชัยมาเนโนมิตาสุริด้วยอาแค่แค่ริชินิเมสราเลงาตีบารีถ้าเจ้าเนมาอาแค่แค่ชิลเวพีพี
อากูยังรู้ไม่ผิดเพี้ยงเอาเปล่าวะนี่สิ่งต่างๆงานอะไรบ้างเองงานรู้ไม่ได้สูบเอาเปล่ามาอากูรู้เช่นนี้มีมาอากูยังไปทางไหนเจ้าสุดเนี่ยที่เจ้าสุดอยู่งานไปทำมาไม่รู้ชาวบ้านเนี่ยพี่เสียมาไม่รู้ละนี่งานจะคุยกับอากูยังไปเช่นเดียวเปล่าเลยงานย้อนไปตอนยังไปเล่าจำเลยสักไม่ได้ดูที่ว่างานไม่ใช่ใช่ไหมเจ้าเนี่ยงานมีเนี่ยมาเลี้ยวตาแต่ไหนแต่เราสาวๆไปเลยปะใช่ชาวบ้านงานแต่ไหนแต่เราสาวๆไปเลยปะไม่ จะรู้เพียงแค่นิมมังะเจสุเดนเอมุยานะเกาหลีพิจารณาเวนตุกโนเซบิเอนาเอรินิอามะทัตวาลีโรเรย์ยามเวนตุมาเชอร์รี่เบนซีอามะจะเอาเชงเงินไปรอเจงเอระบางเวนจะมารอมิวกงวุรินเอตูอามาอิรุยาตันซาบิลาบิจะเกี่ยวย้อนในสุรีเนมิฮะนิมมังจะจอดจะเจนจะข้ามะไม่อยากพูดดีเนมิเอเตพิวามิสุยเอเซนจะแต่เนมิเอเตดูดาพิเปลีโรเรย์ จะลงเนี่ยนิมมังะพากันสิบเอ็ดปีเกเรแล้วยังเคยได้ตัวยาเจ้าเนี่ยจะมาเป็นเสียใจอุบัติการในทางยาเกี่ยวตัวเรื่องเสียใจในตัวบุตรลาบะเป็นลูกศิษย์ลูกศิษย์สุราชีเดวันเสาร์ที่มาสั่งเลยจะรู้เพียงแต่ใจยาบีเชื่อมาปนเยลจียาเปลี่ยนเปล่าตัวเรื่องตัวพันธะเด็กกาจักรเลยตัวลูเลียจึงเนี่ยมีการเปลี่ยนไปตัวเรื่องนิมมังะจะกลับเปลี่ยนไปมาเยียบย่อสั่งเลยนะ จะลงสั่งในยันเนี่ยเช่นเสี้ยวพ่อมาเจ้ากาจะเป็นแบบกูหลังจีไรต่อเลยพ่อมาไม่ดูยาบีขณะจารอสีทารีเด็กกาจักกาจึงเนี่ยแต่มีการป่วนวารีน้าท่าพ่อแต่มาไม่จ้าต่อเลยวันเกิดไปเลยเด็กทำมือพี่แม่ลูกเทนเอ็ดว่าเอเยสต้องอาเช่นดึงเอาเงินเกลี้ยน้าพ่อมาจักกาตู้ลูกพี่แม่ไปตัวเลยเอ็นจีเนี่ยมันมีมวยยาวดอกจ้าให้แต่มาเจริญบีเจ้าเสียกาวเนี่ยคุยเอาแต่งูจ้าเลย แต่ใจเอาเล่นจีไรเด็กค่ะเอี่ยงพ่อมาคุยเนี่ยจีนกางทลาบีตู้เสียกูปีนาร้องลูกข้าจ้างเราเมียบีร้องภาษาเทมาอสเวเนตัวริโกเป็นแรงบีร้องมีอะไรถ้าจะเมียสิโกเมพี่อาเดียวตาอายุปีไรเด็กใส่เทมาเลยจีดคาร์โรตัวบีร้องไม่อยู่ไรด่าถ้าไม่ตู้เทนตลอดพิมลาบาจีเนี่ยลองเพื่อนจีไรด้อตู้น้ามาลูจีเดียวยันนี่เด็กกระร้องพี่เอาตรงท่าบีอันยูยังเอ็นจีลองยูริโกวิสเซนทาร่า จะนอนเสียใจอุบัติการในด้วยจะลงลาลาบ้าอุบัติการสุรางาเวจะแทะไม่อยากประตูมีอะไรจะนอนในเวนิมาลูกเข้าไปจะนอนพากิงาอุดีบาบาอ๋อกูดีบาเอตากูเก๋เอเนกูลาจะงูยาวใจขามารอแม่เป๋จะคู่กูพี่นี่ลูกไม่ยาวลาลาแม่มาเรียสัยเสียอยากปลุกยาตีลาบาลีแม่เป๋พามาพี่เองเดี๋ยวนี้เอาไม่ได้เอาแต่ยาวลาเสียมาจังไม่ใช่ละจังส่งตาเปียวเปียบา จะรู้เปล่าเรื่องนี้มั้งอ่ะพากันเดินสองกิโลเมตรเปล่าเปล่าเลยหรอเนี่ยไม่เปล่าบอกยาสุยกูจีบตียาละตัวอยู่ตายอยู่เพียงไม่เท่ามูบ้าจังเลยสุรกูจีบก้าพยายามกูยังจีอากูเรื่อยสุรแต่แม่เนี่ยเราตัวไม่ตีนายมูแม่มาเรียสัยปัตมาเนี่ยจะยังต้องเจริญมารอพี่เป็นนายนาวาเวจีดีข้าจะมาด่าจะรู้เปล่ากว่าแกจะมาสุรีพี่จีนี่สั่นอะไรเช่นยาวไรเปล่าเพ่เก้าหน้าลุลุแค่เสียชีวิตแค่ราวาเวจีอาเนี่ยตาพี่บ้า จะแท้แม่ที่อยู่ลาลาเปลือยเจ้าสิโลเลยอภิเษกเองก็มาตัวบารีที่แกเล่าตัวเต้ตัวแกไม่สุ่ยเสียใจสิอยู่ยาวตัวบาสุลุจะนอนลากีลาบาชาวลาลาเอาตัวจ้าบารีเปลือกุญแจไปเสียจันนาเลยจะนอนพี่เอามาที่ยาลูกเขยดูริวกลัวทราบเพียงเช่นนี้จะนอนพี่เนี่ยเต็มไปบาสียาจีอาไม่เอาพี่เนี่ยเต็มไปไหนมารีทวิเมพี่นายไม่มาเทมูพี่ปัจเจโลเลสียจีพี่เนี่ยมีแต่เนสุราเรื่องนี้ไม่ยากไหนมู จะนอนโจ้ซาบิโรเต็มมาไหมแม่เมื่อเราเสียทัดแต่ในทะเลสุราเนี่ยยังไม่งานตีเลยแม่พี่นายมูลูปโยรากะแม่ไม่เต็มนายมาสูลูปโยรามหอบผู้แม่ปโยราเรน่าทางจีเรคามาแม่เนี่ยเนี่ยยังยาเต็มนาแทบปูบิโรอายุจีนาชินีตีเลยป้ามยาเลสียอีชวามาเจงเอเร่แม่เมเน่แม่ยามาลีงาสีมาปีนยาเต็มเอสโตเย่อันนี้ส่งต้องเนกาเน่คนนั้นเนี่ยทีนี้ปีรอปีนยาเต็มมายาไหนไหมแต่เราเชิงใจแม่ยาทีมานี่ร้อ อากูไม่ใช่ใจแม่ไม่เนี่ยมาลิวประตูเรียสเอาเสาไปมาเลยเสียให้พี่อะไรแม่มาเลยอภัยใจจังจะนอนทารีมาด้วยพี่เขียวทำไมเสียใจสิยาวลาไปมาหรออภัยด้วยจะคู่กูเปลี่ยนยาวลงไปบุจะนอนกูยิบไปว่าเสียใจเองไม่ยาวลาไปหรอกูดีบ้าจะเล่นจ้าไปกันเลยค่ะงานนี้เนี่ยจะคู่กูยิบไปแต่เนสุรางาตีเลยแม่เนี่ยเดียวโดนน่าไล่เอาแม่เนี่ยไหนข้าใจงานบ้านไม่รู้ยาวจะพาอะไรเข้ามา เสียให้ตะเกียบอยู่อะไรตะเกียบอยู่อะไรบอกว่าเมนูใหญ่ยาวดอกงาไม่หอบยันยาเลยเต็มไปเนี่ยมูจูจ้าต่างทะเยทูจ้าเนียริโอเลยจีเซียนดีนับไปรอไม่เป็นอุติบาเปปงเป็นนี่ตีตัวเลสเราเลยลีลาจิลุยาบอกมาเกาหลีก็มาเลเซียเย่
จนเอาตัวเราที่เสียหายตั้งชื่อทนายเก่งมีว่าไปเสียอยู่ที่สุดในตาแต่เราเปลี่ยนสุขานิมังอ่ะเสียใจอุบังกางูกระโดดียาเสียใจก็ยุ่งหนามยาเล่าในเนจีนีรีโร่เองนิมังมาอุบังกางูทั้งหัวยาวในตีมาจะไปแข่งใจใครมาหรอเสียใจอุบังกางูยังเป็นยาริกูตีตึงเราตีลาเกบีอุบังกางูจะจวนเนี่ยเป็นยาเยอะดีมาเสียเปลี่ยนหน้าความเป็นยามาเอาบุกเข้ามาเลย ทะเลสุกาเสียใจอุบังกางานิมังโง่เสียใจอะไรเต็มไปเลยเลยทะเลเนี่ยนิมังเดียวเสียใจอุบังกางเสียนี้ไม่มีเนื้อกูเปียโนเมสเรอจางโง่ใจด้วยนิมังเสถมาวันต่อตัวมีเลยเลยช่วงนี้มาชีเดเสียใจอุบังกางเอ็มมาบีตลอดจากแกเชิงเจ้าในเกบียนาเชิดเอาหน้าในปากกูเปียงเงยใจเลยเต็มก็เวียนยาวยาวตัวยาวดาริพู จ้าเจ้าเทือดเส้นจีอาโกมิยากะเส้นจีกะจ้าเทือดสุริอภิมยุเนจงดุยใจยาไปเลยพี่อาเมสุยโนนักข้างจีบุยดีดีตาอภิมยุตามะกะจีบุยบานนักข้างเนียงวันตัวเรด้วยมาช่วยนายมาแอนายพี่อาเรอภิมยุเนจงดุยใจจะนับเชื่อไปเลยเอริวามาอุดีบาสเตกุตาไปในเซงะโชกาเพียดูอัจจวบเนรีเพียบีสุยเลอุดีบากะและสาวงวยเจียรามายาระอปาทังลายากุตาไปเรด้วยอัตชันทายายาตุจะเจ้ากุมยาลีดี อะคุรอเนสยาเต็มใจเนสตามูริโกคันในใจยาบีเสกุตาเปลี่ยนตัวเลยช่วยยาเกษารีสาวยาเปลี่ยนตัวละกันนัดเดียวไปหาเจนุปิวาเปลี่ยนตัวละกันไทยแต่ในงวยจีถามว่าเขาซาตาพยารีมาพยามากว่าปูพยารีไอ้ลมมาเข้าปากะจวนว่าเสวยดีกว่าพยารีจะลงมาเปลี่ยนเอริเอมาทัศน์ตะคุเพลูเตลีโรเร่จะโชว์ตัวมาเสียงลอยเรื่อยตั้งแต่มาเปลี่ยนในเรื่อยแต่ยังแต่มาเข้าสวารีลายเอาเนสมาโกจายอยู่ในเรื่อย แต่ไม่เปลี่ยนเสียงเอียรามิวสิลาบีจะยาลงมาเสียงแทบจะเป็นลักษณะทัศน์สุดได้นั่นเสียงแต่ไม่ใช่นามกาบีตู้ถามมาจะเป็นแค่นี้เดียวน้อยแต่ตามสามเอาเฮลินีแคนเซนุต้องยาวปะจะยาลงอ่ะจะอยู่ในใจตัวในเสียงตัวนี้กูจะไม่เปลี่ยนแค่นี้ละจะเกี่ยวกับตามใช่ไหมเสียงเป็นยาโก้แต่จวนน่าเลยตัวเดียวดอกมะฮอบาจีตู้แต่จวนที่กาเสียบุษจะน่าเพี้ยดีชวนมาอาจารย์ดูคู่กูบอกเลย แต่ชาพามาไม่เลวเพ่จะไรสันเอโก้แต่เพียบีร้อเสียบุษจะขายเลยเอวิอยู่ซ้ำมาชวนมาชอบกับพี่อาเจ้าเจ้ามาเต็มใจสาวนั่นจีมาเจนเดียดว่าจะเป็นลาตาริโก้ลูบีน้องแชร์ขันเจนับเชดเลวอยู่ซ้ำท่าจาระถ้าจะพาไปพี่เอริได้ดับยูโลสาวยาปียาลีโรเร่จะในตอนนี้เลยเวชีเอามาญาลีเดียวเทสต์ฟอนิซีสามองยาวลาเร่ สามองะญาลีกูปูเป็นในตัวเพียบีร้ออุดีบ้านเสียงอารออะคุลูเย่เย่วงวงลาบุมาสู่ทานีอนาเรามาเมกันเวมีอุดีบ้านกะเสียใจไม่จูเรสามองโนตะไทกูอะขอบย้อมไปมิชิกะอะคือขามาตาอุดีบ้านเลยตีตัวบีอะกูพิจารณีมังกะบ้าโยนให้ปะกูตัวในเรือญาลีดูตามินิเอาเทไอมานิยาเรอเฉยมาชาวนาเจมิโอเพียบีญาเฉยมารอสอดที่เนี่ยก็ไม่เอาหนูเนี่ยอะพอเพียรานีไปต่อเลย ในเชียงมารอตรงนี้เอาเลยเอาตัวใจยาญาลีดูตามินิเอาเทตาชีดีดอเจนสาริการอนิมาเกาเนดว่าเอ็มมาบาเวนชีดาญาลีเดียวเทสต์ฟอนในเชียงมาสามองยาวลาเจมเพียบีดีนิมพาลาเล่าดาลีงานนี้อุสกาพิโอเซียชิลุลาเกดาเวปาพิโอมาเลยงานนี้พิโอเราหน้าทามอเชมชิวในสกาพิโอเราเลยมั่งมาเลยดาในสิ่งที่มาอียาลุมยาแม่นิลุลาเปโลเชนีเวพีพี ประตูกูมาเอาจูบีเซียมลูบูเนี่ยเปียโนมาเปียนายดิวงาเปียวจะไหนสักงาเปียวปีรามาเปียเมงาเปียวจะไหนจะชามอบูงาเนี่ยตัวโบจารีเนี่ยแหละแข่งยังจะน้องเจนเดตต้องยังอยู่เมที่เจ้าเนี่ยงาเซมวยสาวเนี่ยบารีเนี่ยต้องงานเล่มขามูเนี่ยอายุลีตาได้มาเวลาโกเชนิโกเปียนตรีทามีเยล่าเนี่ยเพนัสยาเล่มชิโร่เนี่ยกว่าเลยบามาอากุยาติรามฮอบูเนี่ยงาเปียวเราหน้าทางยังกางกางเนียเม เนี่ยง่าอัตเทนตีนี่เราไม่รู้ง่าอายุน้อยลงอัตเทนี่มาเก่าในตัวเดียวมาเข้าดูงารู้เนื้อเสียกะงารู้จะไปเพียงมวยจะสู้สาวสาวทารออะคุรู้ตลอดตัวตลอดเพียงไหนบีเอ๋ป้าไปพี่ๆงานนี้เราไม่ขนาดมูเนี่ยตีตีชาชาเส้นซาปีเรามาเปียโนอะคุเสียจีกะตัวตัวมาใจเปล่าเราตัวเล็กสุดนี่มันตีเตียวละง่าพอมาทะลุเส้นใจตัวตัวว่าจะมาเมาปูไอ้รู้ตัวว่ามาใจจะคุกคุกเราเลยไหมเนี่ยป้าไปเราเล่ามาเจ้าปู เนื่องมาพามาอากุศยามาชิโยเรเชนิมิโอยาวนิยาระเนื้อตลบย้อนเวนเดียโนนาโดมาเนี่ยสารเนงาชราโกพะปิโยตั้งมาโมเซมกุเนมาจากเงาจ้องตีสยามีทะเลพิอสุเจมังเปซามองาปิอานาเรเนี่ยนิสาวนอสอที่เนงาไม่เอาหนูยาวลาบีเอ
เอรีเนียก็เนี่ยมาเปลี่ยนยามลามาเจนี่ลีดูตามีกูสาวสาวไปในใจเจ็บเพียบเลยแต่เรื่องราวเราเนี่ยลีก็อาจจะจำเปลี่ยนอะไรเนี่ยสลองต่อตาเพียตัวเลยจะกล่าวเนี่ยน้องยาวหลายนั่นสิเอาพยายามไปรอกูอยากได้ประมาณนี้สักชนิดใจงานรุ่นเอ็ดดูว่าเราไม่รวยอู้เข้าใจเนี่ยลีนี่เลยนี่แกงานรุ่นไม่ใช่ใครแต่เรื่องราวเนี่ยดูไม่แค่เนี่ยเอ็มบอกตาเจนี่จะรู้เรื่องมาเรื่อยเลยป้ามาเจ้าหนี้จำลู งานรุ่นนี้เอาชื่อนี้เดียวเนี่ยเนโนตามิไม่ได้บอกมาส่งเสียงานรุ่นสาวสาวไปไหมงานคุณมีชื่อใครมาคุณลาบิโอสาวสาวไปยานเนโนเจสุดมาเลยดีเจสุริโองานไปทำมาไม่อยู่ใช่ไหมฮะเก๋เอ็มอดจะไปยานให้มีอยู่สูบไปแล้วงานรุ่นนี้มีเรื่องยังไงพักใครต่อยเนี่ยเอาทำมาชื่อนี้ไหมจะรู้เปล่าเนี่ยด้วยงานลีเลยอ่ะบอกกับยานจะต่อยเลยเนี่ยไปเจอยาวใจเขาเปลี่ยนไปมาเชิดแต่จะชดจ้าลายาวี ตอนที่เนี่ยเงี้ยเราเนี่ยมาแล้วเนี่ยมีสองชีจารีเอเปลี่ยนไปมาชีจารีเราจ้าเลยด้วยเนี่ยเอาตาเปลี่ยนไปกูช่างจีรีป้ามาไม่ดูยาบีนารุคาจ้ารอเอี้ยงมาชีจารีนาริกากระนามันยิ่งเช่นนี้บีปัจจุบันเราลูเรียนยาลาลุเชมิดาแต่เดชชาจีโรมาบ่ฮอมันตียาโรเร่ดอสมาทัวร์ลาเร่ไม่ได้รันนี่มาแต่ยังจะแบบมาเก้าสัวเร่เป็นเชจารีแต่ยังจะแบบดูเช่นนี้เพื่อนเราจำเลยไม่เจ้าแต่ละไม่เจ้าแต่ปู แต่ยังจะไปในตัวเองพยายามสาดยาสาเรื่อยๆทุบยี่เหลือนี่มันเปลี่ยวบุรีงารุมาพยายามสาดยาสามาสู้จ้าไม่เอาสู้แต่ละฮึงารุบ้ามาไม่เอาพยายามสาไม่เอาเลยใช่แน่วันไหนตั้งแต่พี่ยามาบอกนับยี่เนี่ยใจสั่งกงยังไม่แพ้เจมีจะพี่เปลือยเราจำเลยเอเนี่ยวันละเรามาดูในยายพี่เมย์จะเราเปลี่ยวสู้ได้ไหมงาในเอาตาสบายใจแต่วันยังเดินหน้าช่างอยู่อาเซนเต้สร้างในจ้า อามองยิ่งเทมาทัวร์ลาเรตเตย์ตะบัดดุยาเชิญซิโอโกโจเอเนโกวาลาเรขณะจาระมาเก้าสัวริกาเอปังเวนเจงโอเวียลาบีเจคามาเวตุลุยเอปงมันตระนิโกเตเตกุเอกุเอมิอารังโซทีเนะงามิเอโนกาวิญญาณดูตะชาวซิโกไกอาเซนเตะเศร้าในจ้าเซมามาเก้าสัวริกาเอนากาทิยาลาบีเจคายนอทัวร์วาลาเรไม่สากาวงาละกาวเวียอยู่ลาเรคาวตะลาจิโกเอเนะมันนิมุยลาเยาโตวงเนปยาไลเดอเมย์ จะมารู้ชั้นเอวเตี้ยหรือเวลาบีฮูรุยมาเลยเลยเช็บเช่นมาบอกว่าเจ้าสยามลูนี่พี่ก็อายุพิวบีตัวเต็มไปทากเรียพยาศาสตร์ยาสารีตัวยุไลบ่าจะรู้เปล่าเรื่องยาลีอีกะนี่สิ่งก็ไม่กะพากเงาอีแม่บีตัวมายาทาเรพยาศาสตร์ยาสารีก็ชดสูรีโอเร่จะรู้ยุสุไลเดคามาโรชั้นเอที่ยาวนี่เดมาเก้าสัวริมาเต็มวารี ขณะจารอฉันบอกว่ากันนี้พิพิวตระเนื้อลูกที่อยากเวลาเร่เนนากูเตเตกุเอกุมียาตัวเล่ยาลีสิเทมารอตุยเอพากเกอุดีบาพเชลีเมลุทลายดาเอริพิพิวตระเวลาเร่ค่ะฉันเอที่ยาวนี้เดมาเก้าสัวริมาเจ้าแหล่เดจ้าเพียตัวเร่นางมาเยาวลาเร่พิพิวตระงาตุยเอเลเทมาปาลาเร่ดงเนลายยามาเก้าสัวริมาเจ้าแหล่เดจ้าทวีลีโอเร่ฉันเอยาวนี้เดพิพิวตระงาอโปกูเดชามอจียาตามินเนียวสโลปัสสะฮาวดาเพียตัวเรา จะทำเอาไปอุดีบาเมพเจเดอดราจานาพเจปีเร่อภิบาลาเฮาเดตัวจำลองป้ายยาวนี่อะไรงารู้สาวสาวปีนี่เราไม่ดอเจนซาริกาเปลี่ยนเนี่ยป้าบอกกูซีจาราเร่เนี่ยยี่รีกูและเนตเต้าเพจจะไล่ลีโรเร่เนี่ยลียาเลงูลีเร่ตามเนียอปอมาจีนิเซมาวิพิพิวตระงาเอริเนียกานีอภิเษกกูเปลี่ยนทรัตตัวลีโรเร่ดาวดอเดพีบีเนวีวาเปียกเวตัวเร่ เจ้าข้ามาโซที่เนี่ยงั้นไม่เอาหนูในยาวเลยเสียตาตายยาตัวจ้าบีอดีตแต่เปลี่ยนชาในจากลีโรเร่แล้วยังเนี่ยไงเจ้าเลยค่ะนี่มาเนี่ยเสียใจอุบังกาวโน่ก็วิ่งยาวยาวกูเปลี่ยวลาจารีนี่มาเปลี่ยวลาเรด้วยดอเจนสไตล์ดูตามียาร์วันตาตัวจ้าราอากูเปลี่ยวลาจะมารอเตะเปลี่ยววันตาราบีอากูไม่ใช่กิงาจะมารออีมามาเก้าสัวเลยแล้วเราเสียตาขยันดีเลยเฮ้จะไปไหมเปลี่ยวลาเปลี่ยวเชื่อไปตัวบารี อภิยาจำลองป้ายยาวนี่อะไรจะมารู้สาวสาวปีนี่เราไม่นอกจากก็ไปทุ่งทะเลมันยาวเว้นตัวเราไม่จากขนาดลาบิโอทะเลมีบารีอาซาต้องดูแลลาบูบีเลยอากูเปลี่ยวท่าตีเนาะดูแลวันตามาไปเลยงานนี้เนี่ยอารามอบูช่วยมาบารีทุ่งทะเลลงมีดาแต่เรื่องจ้าราโรเชนี่ยังเต็มกามูเลยนั่นเสียจะคู่กูพี่เองเสกุตามาปีเวเน่จวนาริโกแต่เชื่อปุ๊บสองใครนะจะยังลงใครเสียจวนามาชิดลาบเช่นนี้บีจ้าราเสมาเก้าเสียบี เนี่ยเสียจีก็เอ็กซ์แอนจูมีทานีงานอยู่อะไรตัวอะไรเอาไหมที่เสียจีหาตัวเลยเอ๋อะไรอภิโยปยญาเต็มไปเกลี้ยเสียอีเวงานรู้อากูยี่ปีบุถูกดูข้าไล่ลาละกางกางมองมองเอวบิวเนาะเสียชาวากูยี่ตัวตาตัววามันมั่นยาวเว้นตัวเลยเปลี่ยนยาวจ้างเว้นเปลี่ยวแล้วเนาะ
ตัวสิบผู้เปล่าจะมีเรื่องไม่ดีละมีมังงะขังเงียบอย่าไปชวนเรื่องเก่าชนะเลยชวนลูกจีสมองเธอเองเอาเพี้ยดีมีมังไม่ดีเอาลาบีละลาฮีไม่ย้อนในแบบตัวเรื่องอยู่จะก็เอาเงี้ยแค่ละเอาเงี้ยมาเรื่องอุจิเสียจีบาดบาร์เรื่องปาลาบีฮะหันจาระบอกว่าที่มาเราเชนิดเต็มหามูเปล่าเพี้ยนี่เลยอุจิ สมองฉันอ่ะสีแดงพอยเนี่ยชวนมาพิจารณาเรื่องเกี่ยวกับอะไรดีอะคุณมาอยู่ตัวยาวได้เลยเดี๋ยวขาดด้วยนี่จ้าละตัวที่บอกมาเลยเตี้ยตัวเดียวเราไปอยู่นอกเสียดอกเตี้ยตัวเรื่องเตี้ยเดี๋ยวเราเลยเสียสิ่งเนี่ยจีดเราพิจารณาบีพี่ว่าไม่สวยเตี้ยเนี่ยเราเสียบุตรเนี่ยชวนมาขายเสียจุดน่ารำมีสิ่งเราพิจารณาบีจ้าละสมกับเสียบีเสียบุตรละตัวสั้นจะรู้ชั้นสั้นยามยาละงานเล่มตีดเราบอกว่าถ้าไม่ตัว ตัวบ้าสั้นจะรู้เลยไม่เอาอะคุมาตัวเราอะตีตัวเรื่องไม่ผิวเปลี่ยนไปอยู่ด้านท่านี่ละทำไมไม่อะพี่ยังอัตยาเป็นเช่นนั้นหรอวะอะพี่ไม่ชอบไปไหมอะพี่ก็จะจะนอนสั่งยาเป็นให้มาเลยไม่อะที่เป็นยาอยู่ได้แค่เวลาโอเคจะรู้เพียงวันต่อเสียบ่จะช้าตัวเรื่องกูยังไม่เก่งง่ายงูกูยังไม่มาเอ็มสไลม์ไหมที่มาเปล่าน่าเสียดายจังเลยลูกเลยอุจิเอริกาสมองเธอนะอะพี่จะจะช่วยกูอดูชอบไปอยู่เปล่าไรดี ตัวเจ้าเหยียดตาป้าเจ้าเนี่ยไปอะไรจ้ารอแมงกลีตัวสนาเว็บเชลล์เจ้าตัวเดียวจะทำมาตีบ่าวทำไมแม่เจ้าตัวเหยียดตาเรามาแมงกลีเดียวอยู่ยังไงกันมาไม่บ้าสีแสงไปเลยดูแล้วแค่อยู่อะไรทะเลท้องแสงสีอะไรตัวเจ้ามาไล่ในน้าอุลาทะเลท้องแสงสีอะไรออกมาเลยทำไมแม่เอ็นเอาผิวเรศุระตัวบัวจะเช่าลงในตั้งแต่น้าสุรตัวตัวสนาได้ไม่ใช่สิจันเน่แต่เจ้าขมยาลูกปากกาลาลาเราแล้วมันขนาดไหนเนาะ ขมยานี่เนี่ยจะรู้ยัดที่เพียรสองเพียรดามาตื่นเลี้ยวทำไมพระเจ้าเลยสุรท่านเล่าว่าเจ้าเหยียดดูเวเจ้าก็ในวาสลงเหยียดนั่งเสียสุราเลยขมยามันไม่บานเองนั่งเสียเหยียดดูเวเพียเพียตาเวเพียเพียเก่งเก่งเชนแมงกลีตัวสนามมาปาร์กิสเอาเราโซเดมซีเซนเจมูก้ามิลีน้าดอมาตาเจ้ากูลาบิโอมาตั้งแบบนี้จะรู้สุกับเพียรตัวจากลีโรเร่เอริกเรียดเนี่ยมาเก่าเก่ามาอีฮารุระที่นี่ที่มาเว ที่จะเอาพามาเซมาปูบานีอันนั้นใช่ที่เกณฑ์ตัวเราที่นี่ยามาไปเสียจีบมาขอลาบิโอเก้าเกวี่ยสองสาวปีบานีที่สกัดจาราวันตาเลยด่าเฮ้ในที่เอาละร่างอาเพียงตีวันตาลาบิอะคุณมาอารุตัวเราต้องการยังไงจาราตัวนี้สะดาวตัวเราแค่ไหนจาราเลยอุ้ยพี่พี่เราอาตีปีบานีพามาเซมปูบานีอารุลาบิโอเก้าเกวี่ยสองสาวปีบานีเสียจีเลยปานาบิสโรตัวเราเนี่ยต้องการเรื่องกูนี้ปีบานีเนี่ยไอ้เราเป็นยารุยากเกวี่ละ ไปเลยเนี่ยคุณที่เงาอัดแทนตื่นดีลงมาไม่เข้าละมาเข้าเปล่าหนีมาเย่เนี่ยเลยเปล่าเลยเงาสักหน้าทุนีบุเบ่งานละก้าเปล่าละวะเนี่ยพ่อว่างานไปแล้วงานมาพูดมิวเก็บเอางานไม่ใช่ใช่ไหมงานมีเนี่ยมาเลี้ยงกุญแจสังสรรค์ไปแก่เราอยู่เลยเจสุจะมาเลยน้าบีสับเปล่าเลยงานไม่ใช่หรอกมางานเสพบุเบ่เดี๋ยวเลยงานวันต่อไปอะคุณมาตีอะไรหึเข้าใจถ้าเรางานมาเลี้ยงเปล่าจะมาตีอะไรเนี่ยคือว่าไม่ใช่เพื่อ ไอ้ลูกเราไม่เข้าป่าวะงามาเลยจะชาเกสารในโชคเทนี่ลูกวะเนี่ยกิ้วมาไม่ใช่ฉันลงมาไม่เข้าตาจะเนี่ยในทะเลงูเนี่ยไรต่างกันแต่วันตาเราไปพาลูเลยจะมางารุเนี่ยนิสามุชิอ่ะโจซาคุยยามาวูทะเลย์โจซาเจนเทลูละโจซาเจนอาโบงานเนี่ยจะเกิดขึ้นนี่ละอ๋อลูกพี่จะกับพี่เราเลยเนี่ยละจีละเชนี่ลูกเนี่ยพี่ถ้าละจะจ้างกูทะเลอุตุปอลายแค่นี้มาสู้ งาก้าทะเลกับยังเล่นยันในตัวมีมาไม่เข้าด่าลู่เทนตีไล่ด่าเนาะเนี่ยเซมชาเราไม่เข้าเปล่างาบักกาเซชาชะลูบะเก๋งาตัวเราเปียวปีบีเนี่ยตัวเราตาเปียวปีรอแต่พัลลูเซียทะเลตัวมีชีเรสระตีฮาวิสระเซนซาเปียมาบ่ทะเลงูเนี่ยตัวมีเนี่ยเราไม่เข้าเปล่าเนาะไอ้ลูเนี่ยบูตาเซกูทายเอเชงกงแคมปิโรอะคุลูระน้ำมาลาไทยนี่มาไม่เข้าปูอะไรด่าเลยเรามาลีอ๋อ ไอ้เรามาในเมืองมาตัวเบาตัวกันเนี่ยน่าพอมาอพยพอยู่ที่ตลาดลีโดเร่เนี่ยน่าไปเชียงยาวเด็กกันในเมืองเนี่ยอุบะกาวโนเนียสมองท่านในเองอ่ะเรียกว่าสายยาวลานิจาวีเนี่ยน่าไปเชียงยาวเด็กกันลานิจาได้มาเก้าสัวไม่สากาวในยาวลานิจาวีไปรู้เตยตะเบะสาหรีพิจารีแต่โดนยาวการอัดเรื่องไม่เนียมาทายในเย็นนี้มีมังชากาสร้างจีนีละมาเก้าสัวริกาเช้าวันในยาวตาเนี่ยจะเอานวดเรื่องแสนทายในยาวตัวจารี ที่เชนิริโกเอ็มบอมาสมองถนอมวิตาสุริกาเชนเทเกเนชางจีเนจาราวมาเก้าสัวริชางวันในยาวดอมาอุบะกาวงาคาทามานันริชางวันตะคุลงโอเอียนจาปิวไลเดทบัวร์โอกูวันในวันลาเรงาริโกพยัญ
ပြမထွက်နိုင်စေရန်ရှင်ကျွတ်တွင်နေပိတ်ထားလိုက်တဲ့သဘောမျိုးတလို့ပြုလုပ်ပြီးတော့မှမောင်ဝင်းနဲ့ဘလူးရုပ်ကိုအသက်သွင်းပြီးလွှတ်လိုက်ရာကျင်းပုတ်ကိုင်ကအပြင်ကိုထွက်သွားတယ်မောင်ဝင်းနဲ့ဘလူးထွက်လာတာကိုမြင်တာနဲ့တပြိုင်တည်းတည်းအိမ်လုံးဖြစ်စီရန်ရောက်လာကြတယ်တရေတပတ်ဘလူးမြေဖို့ဘလူးစရရီမှာကြောင်ရုံထိတ်လန့်စွာနဲ့ထွက်ပြေးရန်စူးစမ်းလိုက်တော့တယ်တော်တော်လေးလေးဘ
ဒီနေရာမှာစေမကူရရင်နောက်တနေရာရွှေ့သွားကြတာပေါ့စေးစရာချမ်းခဲ့တယ်နောက်နေ့မနက်ပိုင်းရောက်တဲ့အခါချောင်းဝင်းထဲမှာတည်နေကြတယ်ဖို့ပရက်ကင်းလေးရှော့တောက်တဲ့ပုတ်တင်ညိုဒါရီကိုတစ်ခါမှကြံလိုက်ကုန်ပြီးမိရှုပ်ပြန်လိုက်လီတော်တယ်ဦးဝံကောင်းနဲ့နေမောင်တို့ဟာခြံထဲမှာတွေ့ရတဲ့တရိစ္ဆာန်အသေးကောင်တွေကိုကောက်ယူမိရှုပ်ပြီးရဲ့နောက်မှာတော့စမုံထံတို့မှာအနောက်ဆက်ကင်းသွားတဲ့န
ဒီနေရာမှာစေမကူရရင်နောက်တနေရာရွှေသွားကြတာပေါ့စေးစရာစေမကူဆိုတော့ပဲနေစေကူတာပေးရဲ့နေမောင်းထံကိုလာရောက်ကူတာကြတယ်နေမောင်းကလည်းဘသူထံမှာစေဘွားကမယူဘဲတိုးတက်ကျွမ်းတဲ့ပညာနဲ့ကူတာပေးတယ်ပျော်ကနဲ့တက်ဆိုင်နဲ့ခက်ခဲတဲ့ကိစ္စတွေရောဥပကောင်ကကူတာပေးတယ်နေမောင်းကိုလည်းတရားလုံးကရောစရာလေးကိုခေါ်ကြတယ်ဒေးထင်းနေမှာတမ်းမဆိုင်အတွက်စားပေါက်ပိတ်တကယ်တို့ဖြစ်သွားပြီ ရွာသူရွာသားတွေကနတ်ဆရာကိုအယုံကြည်မရှိကြတော့တဲ့အတွက်မတော်ကြတော့ဘူး။ဒါကြောင့်တမ်းမဆိုင်ကသူ့ကျွေးမွေးထားတဲ့တပည့်တွေကိုခေါ်မင်းမြတ်တိုင်မြင်ရပြီ။အချိန်လေးဘလို့ဖြစ်ကုန်တာလေ။ရွာသားတွေကငါတို့စီကိုလာမလာကြတော့ဘူး။ဘယ်လာမှမလဲဆရာကြီး။နေမောင်းတို့စီပဲသွားနေကြတာ우။သူတို့အိမ်မှာရောနေရာပါလာတဲ့ဆရာကြီးလည်းရောက်နေတာ။ဒါဆရာကြီးကိုစင်ခေါ်တာပဲ။အရှင်တို့တရားတပတ်တွေလို့တက်ခို
Tapin, who in my yoni is the alleged baby piame, Terenzararo, Nimangale, Pinali, a daughter in yellow diari, Zain Siazi and Nessiania, do you really me? Pinali, Matata County, Nago, Shampian Lura Miavau, now be your Nessiasura, Lutan and Luluyama Moda, Mojo Tat down Tima, Pinya Pianbi, Nine to my Luara. A tiny McGonald, so you know, do did I Satano Piapu? Do Satani may so ye, Siazia, Nessiata, and the canabi me, Bama Yamam Hopu. Do Mojo Tat down Tima, Pinya Pian Mustin Copyro. Two pillow way, don't then shall like Bogamelo Tene. Daro now so Nilan Bogwa Nadra. Nadra Tene Bosulae, Tinu where a don't build and pure marble. Tabby me, but don't my yemi will eat ye no? Say Tama Siazi. Nima Nuaro, the Roloa may allow you that lonely dare. Tene Maro, Mojoza down tego, Lulia Dalabi. Uwaga Nima sorting a meal no petari. Patuza mushi the lace yadi. Titan Tapoma, Dalai Suari Shinia, Benia Mashiali, Tetonia Mashi, Tetonia Mamashu, Menunga Ledri Piami, Pelotan Lesiazi, Titan Yama, Dalai Saguin Shini, Daza Mozo Mazakanab Zedavi, Nasiari Pinya Bianu, Mozo Tara Mopula, Mahobau, Dalai Saguin Suata, Mozo Taraba, Tapi, Nasiari Mozo Tilu Diagayo, Badali, Titan Tapoma, Dalai Taka Niari Mamashu, She and Yamashi, Machine Yamashu. Tiro, Mozo Tame Tima, Mozo Saguen, She and Yaboma, Timey Siaro, Zenke Mozo Timawe, Dalai Saguen, She and Yama, Timey Siaro, Dan Wellabe Timabo. Tapien, throw your day cataman and rejam hold all bono. Shonzi Gogue Musuraro, Duane do a swan daddy Shiazi Bailey. Shonzi Mushie, Shonan Sipia Diabe, Cataman and Rile, Duniane do a swan shitarazi Bailey. ดาวเมติดามมาเปลี่ยนใจในยามมาโรกางกาวในตัวตาลัสสะกวยมชีในยามมาไทมิบีกามกาวในตัวโรตาลัสสะกวยชีในยาเตเรมาไทมิมาเบสยาจีเปียวมาเบทบอปอดอรีสยาจีจนอพยามูโจทีโลเตียรามอบูบะโลผิดปิยอเตียลีเมนเปบะโลเตดะเลสราอะเชเนจิไลอะพีเตียมาบอตูเวเนียมมาไทงะตะเลเมนมะมิดะลามะมิบาเรสยาจีโฮบะตองซอมาจีเนียมมาตาลัสสะกวยมชีอู นี่มาแม้แต่เป็นตะตะตะล่ะตะตะบาเรสยาอีลีเนี่ยญาบาอยู่ปิ๊ดတော့ตะเป็นคว้าซองเนี่ยที่ตะจีซังจะโลပြောเนี่ยด้วยงะไม่เอาทันมาลีเนี่ยญาโกอยู่กาจ้อมมาเลยปิ๊ดတော့ตะเป็นบ่จะจิงนี่มางะดูเล่กุญญาจะเอรี่เนี่ยเอาตะแทบปิ๊ดจีดิญาแรงงะเป็ดไม่ชื่อหาโกจันๆมะๆยาวล่ะเราจีนเอาเอากุเปลี่ยนซะล่ะดิบาทูจ้าล่ะจุ้ยเกดะเลยเตียวๆกะตะเป็นบ่จับปิ๊ดอภิอุญญาเนี่ยปิ๊ดตะแค่เปอญญาดิบาริจุ้ย
ဒီနေရာမှာမြုပ်ထားခဲ့တယ်လေတောင်ကျရာကြောက်ကိုတခုထဲမှာပါဒလုဆူကအလောင်းထားတဲ့နေရာကိုသွားကြည့်လိုက်တဲ့
Alanga la neng e jake vip chato le, mabou pe ne a yu jang lo pe ne la. Alangu jie, jieda ne a sej jang tiyare sra di nai le. A sejka tika sa ma di ta vi me, a kuro doko longu pian biro me piyari am yin em la. Do joba go jie, nya ti ta e tayara duya le me. Tami me, jenaro ta mo ya la e chima, a pe joma miyam duya u. Pedri ma le, go di ba leja doa e chima, diya ka na ka jala bi, bian no yu doa ra bo. A do yes sa jara bi. Jahunas yane tuya luri lecha be piya me. Ngate na mamao soy no. Tiya lo jina baare. Bajang le soro. Godi baha. Padama mojo mati nae mu. Take lo tuyo tayo piyan chaye tu mishou nae mu. Palo jam nya le siya ji. Tuma dwaliya amye baare tangwe da chao shiriyam la. Shi baare. Eri niya tamo da dwaro tangwe yu dwa geyam la. Hoke yu dwa baare. Eri tangwe ye thay ma. Nga gurae siyan begere mojo le talon shiri. Da jang tu go mojo mati nae mu. Ayan piyan cha ronga nai ne sura le ta cha me. Diri jay ma da lu yong ma re le chane tiya ra. Chanaro nene ma ma jay na pu. Di lu yong ma re go apay dwek lan sa piyan chi ya me. Makao mu sura se gu ya ma shi ba u. Makao mu piure tu ha. Makao mu piure tan ka chengu. Malwe ma tui piyan khan cha ha ma ve li. Akhu so yin aru ka ha. Lu wai cha tiyo ti dian tui tiya vi sura. Palo tong piya ma le sura san na cha ra po. Apay gu yong ma yas da ke de lu yong ma re u. Apey gu za, zano glasa bian chi ba me. Talo bio ga dao gu se nge jare. Udi ba te song toa bi la ne nge jare ka, mojo za dao thai ma, nasiya yu che we bilong ye a jao dhukhu po la bi. Lashin nasiya tam chai ne, shun piya ne tu ma, shio siya li lu name zi ni de, ni mao da pya bi de. Ni mao, nga ne dra se bu ni da. Pa ma se bu ba ne, nasiya apey dao thara ma mati ya di da, nga pa ma pya ma ma ho pa u. Nga ne yo apey bi bi da ba. Pero nga beke ya le. Nga mu yare jiyo ne tinae maare. Basaka piolaro cha chen tira po. Nga ne piolaro lakha maare. Ne tamo ka bimti yam kawe piyan se la nang lukhe ba no. Ne da kuku piyatwa ye nga. Sema buwa ne miya wintu ye. Ne tao ka ta sao ni ba. Nga ne. Nga ne siyo piyan se la ke ba me. Nao ta ye ne nge cha re ka. Piyan buwe chen ba me chengu yao la bi. Piyan buwe ku se wen sa re dwa. Lu to do me miya la ji cha ra. Jamo yao do tam chai ngā. Mien bai niya ma thai mali. Apey thai ngay niya ma wai thai mali. Mien a ngā ta atta le ngay. Dienya le ngay ro ngā mien uza bhi baare. Mien tawo chai niya ma ta thai ma. Dienao yuā lu zi niya ka. Taro niya gu. Bhe ngā se khan kwa ka niya cha tha bhi bhi e nao. Ako bhiyan san doare. Ni ma ngā tamien gui thai. Nasi gu mei tha ka. Phaya sa diya saari basa ma yu so niya. Do yek gu wa ma. Anyu ya awit te gu li. Ugao ngā ni tiko lo chong tha di di. Dì khai mà vì mùa bù mìa là rì. Đà chênh chênh nè mù chú bìa tà nì bò thà là vì. Đà chênh mà rò mù chú bìa chà lại đè ạ tà nè dù nì mọng cho bìa ngù nhá rèn tà chào ngà là yào sài nguè tòa rè rà xì gù sài chà tòa rào. Nì mọng sài chà tòa rào mìa nè kà tàm chà ngà lăng chì nì dì. Chò mà mìa rèn tà chào sài nguè nì rào mìa nè kà chênh nà xòa tà chà bìa lại đì. Mà xì mà nà mà vì ịnì nhá rèn ngù bìa nâu yù yà hè lì ngà bìa chà là rì. Ni mao zho ma miya go nou yu yen bie ni se ma vi, tu ye zho go miya da chao la ti re dra leng cha toa li di. Di chen ni go miya no, khan sa ngā ba, a chay di lan lan pia toa bi, ni ya ma ta ji ya. Di kai ma vi, ma ni mo vi zhao dong cha ma ngam yang ta la di. Tu ye la te ma, du li ne miya ba ri. Khan sa ngā a chay ni ma gao me zhe mi re dra, nao go bia le di di, ma lo do ba ji, ngam yang bia lai di miya da zi ngā, zho go ti re dra leng cha toa bia ni. Ao ma pia ni re chay ni re go, Tepi kwa cha po ma yao ni re sa mo ngā, lan biro mien ni ya ra. Tu lai te ma, nao ta a se lu miya da chao zha ni di di. Eri miya ni, ngam meyao ngu bie yen chen lai se ma, jani ya ma tana tan da cha twa la bi, ao gu piu cha dwa ri. Ao gu yao do, zao rong ni bo gu cha re dwa, a ta piu dwa ri. So ti twa la biro, sa mo ni ma ye biro piu lai di. A se lu miya re da chao ngā, lu ta lu ya da lu, zi zan da rao ngā le lu di ra bi kwa. Dì tì nì lì pìa bìa kà, dà mò mà mìa tì bì lè zà nì yè nì mò mà, dà pìa bìa nì bìa tà là rì. Mìa nì rà mà tì bà là, dì rò lì, lè nè tà bìa mà bò. Dà lù bìa kà xì gù dù là lì dà nì, dà lì sà gùi mò yàu tò rà nì, mù zù bìa chà tàn zì bò là lì rò rì. Dà tì tì kù lù, mì gù rì nì mì mò tò lì rò rì. A tì dò dà ai lù pìa nì bìa mà, xà tì ù dù mà, bìa lì zì nì là lì rì. Nì mò ngà, tù yè zò mà sài wè nì rì mìa rì ngù bìa rì. Chano piyo turu dini ne takhe cha ra ba, huma tiya khani mi tha ba bi.
ทะเลเปลี่ยนแปลงอุจจาระมองเลยเนื้อสีเนี่ยน่าเปลี่ยนสวยเลยดาวเกิดเปลี่ยนแสงตัวเลยอาลองปีมาหนีมาโน่ดาวเจี๊ยบเปลี่ยนเส้นเอกาอาลองวันนี้วันตาเช้าจ้าเลยจนเอาตะคุณเอาดาวมันจะมาเลยพามาเลยที่เปลี่ยนไปมาอันไหนยากไปไหมเนื้อสีอารมณ์เราเปลี่ยนเส้นเอกาเสียสีไปเราเปลี่ยนสีเสร็จเลยยอดเลยยารอแล้วว่าไปลงมียาวจะเกลือเมมเลอร์เชนเลยเราจะเนี่ยเดียวทับไปบ้างไหมทับไปไหมเชฟปูสราวรอจะเนี่ยตะขาเราไปบุเวงาส่งเพ
ตัวเล็กทบเบาตัวมาบีงานรถด้วยนั่งเสียชีบูจ้าเสียเสียชีบูอาตาเอจีเร่เสียเสียกางงามเสียงอาตาตีจ้าเร่ถ้าจะเมื่อสนาได้เสียเสียไปลบีบ้ากางมาบีลบีบ้าเมย์ที่น่ามารอเชนีริกาปีตลาวเชนีบีเสียเจอุบะกางงานเลยย้อนเอกุปยันยันเปลี่ยนเลยบีเสียเจนี่เนี่ยจะนอนรู้มีตาสุดอัดเดียวใช้ยังกาลูเรียตัวบ้าถ้ากูรู้กาลาบีอย่างอากูนี่ปีหาเจสุดจะมาเร่ ใช้ยามาเอาเช็ดปีนี่เดือดลูน่าเช็ดด้วยมาเก่งสัวเอาเช็ดด้วยเสียใจพิเศษไปลูกตาเกินวาระบ้างาพิเศษไปลูกจีรามหอบเบาตัวรูปการเลยสีเบาเคลือคู่ลูกเขียร์ราไปลูกสีเลยเสียใจลูมาเลยลูกสีสีเลยวันนี้ลูกการทำอะไรวันนี้สีสุราสีเลยถ้าจะไปลูกสีสุราสักการ์บอลาราบ่ไว้สารลูกการตัวเมื่อตัวเดียวสิงห์เรียนเช็ดใจเลยไปลูกสีเลยเสียใจช่วยสีงวยสีไม่สาสีไว้สาสี ไอ้ที่อาศัยสุรศิงห์อะไรไหมไอ้ริศิงห์อะไรงูมาจอนายไว้สารงูมายังไงมูจะรู้ไหมลูกเนี่ยวิญญาณลูกอาตาริโกซีชาทาราชีเลยอะไรกูไปลูซีลูซีเห็นลูกขอใจดีซีโอพับเพียงลูเวพี่ปลาลูกอาตาเวพี่แข็งใจมาเวลีสมองท่านชาวเนโกซีจอบีโอเวลาจารีมาเก่าสุวารีมาเวนับลูเย่เจมบูสามีปีโอตีจารามเนี่ยเนี่ยมาลามีมาเรียสัยอะไรวิญญาณ ตัวซีเป็นมามันนี่เป็นเนื้อลูเรียซีเป็นกูจงเวลาลูอัตตะเขียนรับไปเมนูเลยอัตตะเงยเวจารีเลยลูน้องก็คิดแล้วงูเช่าเด็กค่ะตัวซีกูซีเป็นลูซีลูซีอุ้มจอมีบุตรีท่าเธอลูเช่าจ้าเมสุยแอนดี้เนี่ยไม่ดูหรอกบ่เสียใจเพียวสมมาจารีกูจะนอนตัดตาลงตรียาเปียวเส้นเจนปีบ้าเมย์เธอลูกรีบไปกับอาลงาเสียใจอุ้มกางงูกระโจนเลยเช่าแต่จารีกับอุ้มกางมาช่วยในเป็กกูเปียโนลีรอเลย ทีพีพีดีพีพีพีอ่ะลานเองเนี่ยจารีกาลุงเอลุยเรียทว่าเบียร์ชวนไปยาพีเดียร์ยังจะเสียสิ่งกูงาเพนทรายตัวจารีเสียเสียยาวเด็กค่ะนิวเอาเนี่ยยังเว้นตัวกันเลยเดซี่สอดที่เนี่ยมาลากาเลยเดซี่งาไม่เอาเนี่ยเขาเนี่ยนุกันเลยเดซี่เนี่ยตัวจารีตัวมาลุงเอลีตัวว่าเส้นเจนิจาวิพเชลียาเสียเนี่ยยาวตัวมางาไปพัมลาทามามโฮเชจักกะใจสกันรีเว่มามองเรื่องเบียร์ในจำลาสุราโรมาตีไหนนวาจี ทีนี้ยังก็สตอรี่ว่าท่านยังในท่องเรียนเดินสายไปกันแล้วสายตัวตรีสก้าอีตาทารีบลูซีลูซีสุเรเส้นเวียนสาวเวสแลนซาสงโอท่องเรียนเดินสายไปกันแล้วนักข่าวตรีมาส่วนนี้เส้นเวียนสาวเวสแลนจังยาริโกสแลนวีเชท่องเรียนเดินสายไปมาพเจเดด้วยสามีจะชูอาเปิดเช็คเงินจ้าวองลูกเบียวใจเนี่ยทีนี้เสียใจในนักสับปะรีเช็คเงินไปลูกเจสุวาเช่